แม้นน้ำผักต้มขมชมว่าหวาน ครั้นจืดจางห่างเหินไปเนิ่นนาน แม้นน้ำตาลยังว่าเปรี้ยวไม่แล ขอความนอบน้อมแด่พระรัตนตรัย พระธรรม พระสงฆ์ เป๋นสติ กราบแนบไหว้สา ความเคารพครูบาอาจารย์ ธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม เจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออก ศรัทธานาบุญตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา สัตว์ตี้เปิ้นได้เปิดวิทยุเครื่องฮับฟังรายก๋านตั้งแต่เปิดเพลงมา อยู่ตังหอตังเฮือนก็ฟังกั๋นไป ซึ่งก็วันนี้ก็มาปบมาปะกับรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นทุกเจ๊าของวันศุกร์แล้วก็วันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วยเน่อ ศรัทธาญาติโยมตังหลายเนาะ ซึ่งก็บางคนนั้นก็ตื่นเจ๊า ตื่นตั้งแต่ตี 1 ตี 2 ก็มีนะ บางคนนี่ก็ตื่น โอ้ บ่าเดี่ยวนี้ยังหลับใหลอยู่ อยู่ในห้วงแห่งความนิทรา อาหารต๋าเน่อ ก๋านหลับนี่นะ หลับก็เป๋นสุข ตื่นก็เป๋นสุข นอนก็เป๋นสุขเน่อโลงเน่อ นะ แต่ไปกึ๊ดหยังหนักหนาปาป่าน ฟังเพลงเจ๊าก็โม่นกั๋นไปเนาะ เพลงนี้ก็เป๋นยา เป๋นอันอาหาร อาหารหูเนาะ ธรรมะก็เป๋นอาหารใจ๋อีกอะนะ เอา ต้องกราบขอบคุณในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์วิศวัตร วรกิจโจ ต้านผู้อำนวยก๋านเฮาเน่อ เปิ้นก็มาเล็งหันว่า เออ อันเพลงนี้ก็เป๋นก๋านย้อนยุค เพลงบ่าเก่าแห่งความหลัง เพลงดังในอดีต สมัยป้อหลวงแม่หลวง ป้อลุงแม่ป้า เป๋นบ่าวเป๋นสาวอีกอะเนาะ ย้อนยุคมาหื้อหน่อย เปิ้นได้เปิดอันสวดมนต์เจ๊าหื้อหน่อยนึ่ง ตุ๊ลุงทองเจ๊าหื้อหน่อยนึ่ง ตี 2 เกิ่งเปิ้นก็ป่อยเพลงออกต๋ามสถานี บางคนก็ โอ้ย เพลงนี้เนาะ ดูโม่นแต่สมัยเมื่อก่อน เดือนมืดเนี่ยเนาะ เพลงเดือนมืดก็มีนะ คนใต้ใจ๋ซื่อยามเมยอยู่ มันตึงมีสะปะ เพลงบ่าเก่าแห่งความหลัง ต่อจากนั้นได้เวลาตุ๊ลุงก็เปิดเพลงนำรายก๋านเนาะ เพลงของป้อหลวงหนาน เพลงของไอ้โหน่ง อภิญญา นะ ต๋ำนานวัดพระธาตุดอยน้อย แล้วก็เปิดเพลงล่องสะเปาลำปางนะ เปิ้นว่าเพลงอันนี้ก็โม่นนะ เพลงล่องสะเปาลำปางนะ ตุ๊ลุงเอามือหน่อยๆ นึ่งเองนะ เพลงล่องสะเปา เพลงบรรเลงเนาะนะ มาปบมาปะกั๋นในวันนี้ก็ตะลงกับวันนี้ก็เป๋นวันตี้ 21 เนาะ ศรัทธาเนาะ เออ 22 ก่ะ สุมาเต๊อะ บุก 23 นี่เป๋นวันเสาร์ วันนี้ก็มาปะกั๋นเจ๊าแรก พูกแถมเจ๊านึ่ง ศรัทธาญาติโยมตังหลาย มาก็ตุ๊ลุงก็มีเกร็ดเล็กเกร็ดน้อยมาอู้มาจ๋าเป๋นกู้เป๋นกีมเนาะ กับศรัทธาญาติโยมป้อออกแม่ออก เอาอันนั้นหน่อย เอาอันนี้หน่อย ต๋ามสไตล์ตุ๊ลุง เอาธรรมบรรยายมาว่าพ่องก้า นี่เข้าฮ่ำกำเคอกำบ่าเก่า นิทงนิทานพ่องอะกะเนาะ ผสมผสาน มันเปิงกับจื้อมันแก๋งแค่สัพเพเหระเนาะ เอา ก่อนตี้จะเอิ้นเอ่ยไปตางสถานีต่างๆ เฮามาไหว้พระไอ้ก่อนเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล แม่บุญพินเปิ้นพร้อมแล้ว เปิ้นจะเข้าอันเฝ้าพระเจ้ากั๋นตวยกั๋นนี่นะ โรงบาลเขาลุกแล้ว เออ โรงโอนเขาเนาะ ถ้าใผบ่ลุกตื่นก็หลับอยู่หั้น เป๋นหยังอะเน่อ นอนอยู่หั้นเนาะ ถ้าว่าใผนอนหลับก็เดี๋ยวฟังธรรมตุ๊ลุงเตสน์ มันตึงหลับไปว่อยๆ มันเป๋นธรรมกล่อมหลับเน่อลุงเน่อ อ้าว ไหว้พระกั๋นเน่อ แล้วก็สวดมนต์ตวยกั๋น เปื้อความเป๋นมังคละ เป๋นมงคล อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง โอ้ เสียงสูงไปติ๊กๆ จ้ะหลวงเอ๋ย เสียงมันใค่จับ คีย์มันจับกั๋นได้หลวงนะ เสียงตุ๊ลุงนี่มันเสียงขึ้นไปติ๊กๆ อะนะ ก็บ่เป๋นหยังเนาะ เอา สวดมนต์ไปเป๋นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ ได้ดลบันดาลมาปกป้องคุ้มครองฮักษายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา อยู่ดีมีสุขเน่อ เผยแผ่สัจธรรมกำสอนนะ เป๋นเน่อนาบุญศรัทธาได้นมัสการ ได้เคารพปู๋จากราบไหว้ แล้วก็เป๋นตี้ยึดเหนี่ยวจิตใจ๋นะ ของศรัทธาญาติโยม เป๋นเสาหลักนะ ตางธรรม เปิ้นมาปันศีลปันปอนหื้อเปิ้นนะ เปิ้นมีความตุ๊กข์ความยาก หื้อก๋ำลังจิตก๋ำลังใจ๋ มามัดมือเอ๋ นี่นะ มัดข้อมือก้า ไปสืบจะต๋าก้า อันนี้นี่มันเป๋นก๋ำลังใจ๋เนาะ ก๋ำลังใจ๋ เวลาตุ๊เจ้าเนาะ ศรัทธาเปิ้นสบายก้า อยู่โฮงยุกโฮงยา เปิ้นไปแอ่วหา นี่นะ ไปเยี่ยมคนไข้ เปิ้นหันชายผ้าเหลือง เปิ้นหันผ้าเหลือง เปิ้นก็ดีอกดีใจ๋ หายไปกึ่งเนาะ นะ พายุพยาธินี่นะ เพราะว่าเปิ้นดีใจ๋ตี้พระคุณเจ้า เปิ้นมาหื้อก๋ำลังจิตก๋ำลังใจ๋ อย่างตี้คนเฒ่าตางเฮาในอำเภอดอยหล่อ กั๋นเปิ้นสบายก้าเนี่ย คุณหมอพยาบาล แล้วก็อาจ๋ารย์พระครูอภิวัฒนวิกรมนะ เปิ้นจะไปแอ่วหาโลด ไปคำหอคำเฮือนพ่องก้าเนี่ย ไปหื้อก๋ำลังจิตก๋ำลังใจ๋ ก็ตึงคุณหมอ โรงพยาบาลดอยหล่อก้า คุณหมอแอ้วเขาก้าเนี่ย คุณหมออนามัยนี่นะ โรงพยาบาลส่งเสริมสุขภาพตำบลนะ หรือว่าตางปูนก็เหมือนกั๋นเนาะ ตำบลสันติสุขนะ โอ้ พระครูวรธรรมานาถ คนเฒ่าหาย อันเจ็บปินยินอุ่นหายบ่ดีนะ กั๋นตุ๊ปี ต้านพระครูไปแอ่วหานะ ตึงหายเลยนะ มันเป๋นอันก๋ำลังใจ๋อย่างนึ่งเนาะ ศรัทธาญาติโยมเนาะ อันเนี้ย ศรัทธาก็ฟังกั๋นไปเนาะ ศรัทธาก็ขออยู่ดีมีสุขกั๋นนะ สวดมนต์ไหว้พระกั๋นไปแล้วเนาะ อย่างแม่บุญพินเขา ก็มาปบมาปะกั๋น ฟังกั๋น ตึงมีตึงไปนอกไปในนะ ศรัทธาญาติโยม ก๋านฟังน้ำฟังธรรมเนี่ย แต่ว่าตุ๊ลุงนี่มันก็บ่กล้าตี้จะไปกึ๊ดว่าตุ๊ลุงมาสอนเนาะ ขนาดว่า โอ้ ก็ตุ๊ลุงมาสอนนะ โอ้ กิ๋นก็กิ๋นกับเปิ้น ตุ้ยก็ตุ้ยกับเปิ้น อย่ามาอวดหลวกอยู่ อย่างตุ๊ลุงทองว่าเนาะ ก็อันมันจะเป๋นก๋านตี้ว่าทิฐิมานะต่อกั๋นเนาะ เอามาอู้มาจ๋า เล่าสู่จู้กั๋นฟังอีกดีกว่าเนาะ แม้แต่พระคุณเจ้าเนาะ ครูบาอาจ๋ารย์เปิ้นก็ฟังกั๋นนะ อย่างหลวงป้อมานิตเปิ้นบอกว่า โอ้ ตุ๊ลุง หลวงพ่อพระครูพุทธิธรรมรักษ์นะ เปิ้นเป๋นเจ้าคณะตำบลแม่โป่งนะ เปิ้นอยู่วัดป่าไผ่บ่อทอง เปิ้นฟังเนาะ ดอยสะเก็ดปู้นนานี่ ขนาดหลวงพ่อเปิ้น 70 ป๋ายเลยนะ หลวงพ่อมานิตว่านะ เปิ้นก็ฟัง ก็หลายก้อหลายตุ๋นนะ หลายก้อหลายตุ๋นตี้เปิ้นฟัง ก็เปิ้นตื่นเจ๊าอะ ศรัทธาเนาะ ก็ตุ๊ลุงก็ยังเฒ่าแต๊เด้อแน่ มอกเหลิมจะเกิมเนี่ยบ่ลุกแล้ว เมื่อตี 1 ตี 2 มันเฒ่าแต๊เด้อ บ่หลังบ่ลายว่า เฒ่า ก็ลุกก็โอย นั่งก็โอยนี่ นะ ก็ต้องขอกราบขอบคุณในเมตตาบารมีธรรมครูบาอาจ๋ารย์ตี้เปิ้นฟังกั๋นเนาะ ภูมิปัญญาตังนั้นเนาะ ตี้เปิ้นฟังกั๋นนี่นะ ศรัทธาญาติโยมตังหลาย ก๋านเตสน์น้ำเตสน์ธรรม ก๋านสังฆา เปิ้นมีโอกาสได้มาอู้อย่างตุ๊ลุงค่อมได้นะ ก๋านเปิ้นได้มาปู๊ดโธ่ โอ้ ภูมิปัญญา อย่า เปิ้นเรียกว่า เปิ้นว่าหยังก็ อันมีดคมเปิ้นเอาไว้ในฝักเลยนะ คุณลักเปิ้นเอาไว้ในใจ๋ เปิ้นว่านะ คนเฒ่าเก่านะเด้ เอา ว่าน้ำว่า ฟัง สวดมนต์กั๋นไปแล้ว ฟังกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ กิ๋นตานหั้นกิ๋นตานนี่ก็จะมีกั๋นไปเลยๆ แต่ว่าเปิ้นจ๋งแจ้งบ่ได้นะ หลายตี้หลายตาง แต่ว่าวันนี้ก็นาตี้ก็ตุ๊ลุงก็อยู่ปู๊นกั๋นนะ วัดป่าซางอินทขิลปู๊นนะ ป่าซางอินทขิลนี่เปิ้นก็จะมีก๋านใส่ขันข้าวตอกดอกไม้ ปู๋จาเสาดอกไม้อินทขิลน่ะ ตั้งแต่ 19 เถิง 22 23 เปิ้น 5 วัน 5 คืนกั๋นนะโยมนะ โอ้ เป๋นกู้เตื้อตุ๊ลุงก็ไปเลิงอยู่ปู๊นกะ ตี้ตุ๊ปี้เก่งก็ปู๊นนะ ต้านอาจ๋ารย์สมุ ภานุวัฒน์น่ะ ต้านพระครูสุตตคุณวัฒน์เขานี่นะ ว่าตางป่าซางอินทขิล ป่าซางน้อย ป่าซางพาณิชย์ ป่าซางงามเนี่ยนะ โอ้ เปิ้นปิ๊นก๋านโมนแหละนะ แต่ก่อนปี๋นี้วันนี้ ปี๋นี้เปิ้นก็ว่าตี้ไหนอะได้ เปิ้นปลดล็อกดีๆ ก่อนเนาะ ค่อยไปปะกั๋น ตางดอยหล่อนี่ก็มีหลายตี้ ป้นไผป้นมัน ตี้เปิ้นจัดไปแล้ว ตี้เปิ้นมีก๋านมีงานก็แล้วไป ตี้เปิ้นมีก๋านมีงานเปิ้นห้าม เปิ้นมีเคอร์ฟิว เปิ้นหื้อมาจุมารวมกั๋นหลายก้อหลายตูนหลายคนนี่นะ อย่างพระธาตุดอยน้อยนี่ก็จัดกั๋นในภายในเนี่ย ใผมาใส่ข้าวบาตรก็ลุงไป ใส่มาข้าวบาตรก็ลุงไปอะกะ นะ ยอบยั้งเฮปี๋นึ่ง โอ้ ปี๋นี้นี่นะ แก่เน่อ สนะเน่อ นะ แก่หยัง ก็มันโดนวาตภัยกับนะ ภัยต่างๆ ด้วยนะ ภัยหยัง ปะโถ อัคคีภัยก็ไฟไหม้กุฏิหลวงพ่อ แล้วไปแป๋งแถมใหม่ เหลือก็มีกระเสา งบหมดก็ยั้งไอ้กำเนี่ยนะ แล้วหยังแถม วาตภัย วามซืนนี่ ปะโถ ลุ่มโลงมา มาปัดก้อมยุ้มหินนั่นนะ ปะโถ เปิ้นปอแป๋งเสาได้ หน้า 10 ปู้นน่ะเน่อ สนะเน่อ 12 ปู้นก็แล้วก็ฮะ ปุงเข้ามาก็ปาดเข้าตี้นั่นกะ หะเข้าตี้สัพพะโทนน่ะกะ เข้าตี้สัพพะโทนน่ะ ปะโถ ซาดยักษ์ไป ปะโถ กุมภัณฑ์นั่นก็ขามกั๋นนี่ กั๋นมันบั่นเข้าก้านคอนั่นเมียเน่อ มาเนียวหะเข้ามาตะเวียด ปะโถ เตียนสัพพะโทน สัพพะโทนหลวงนะ ก็ได้รับความเสียหายเนาะ โดนอัคคีภัย วาตภัย ซ้ำมาโดนโควิดภัยนะ โรคภัยไข้เจ็บจ้ะ โควิดภัยหยังหลวง ว่าหน้านี้ ก็ดีทำอย่างเนี่ย เดี๋ยวนี้เปิ้นมีตู้อาหารปันสุกกั๋นนะเด้ ตู้อาหารปันสุกนี่ก็ดีหลายอย่างเน่อ สนะเน่อ ตุ๊ลุงไปหันในคลิปนะ โอ้ พระคุณเจ้า ตุ๊ลุงเขา ตุ๊ปอเขา ต้านพระคุณเจ้า พระครูเขา เปิ้นไปบิณฑบาตมา จกตี้ในบาตรมาใส่ตี้ตู้นะ โอ้โห อันนี้ได้บุญสองต่อเน่อ บุญสองต่อ โยมใส่บาตรก็ได้บุญแล้วไป ปอตุ๊ลุงเขาเปิ้นซ้ำเอามาใส่ในตู้ปันสุกแถมเนี่ย โอ้ ได้บุญหลายต่อเนาะ ต้องขออนุโมทนากับต้านพระครู ต้านพระครูปลัดธีนวัฒน์ ญาณสิทธิวารี เปิ้น หรือว่าตุ๊ปีฟลุกนะ วัดโลกโมลี เปิ้นก็หันในเฟซจ้ะ เปิ้นก็เดินตางกับอันกูเปิ้นแถมตูนนึ่ง คนขับรถมากั๋นสามก้อสามตูน ขึ้นมาบนวัดพระธาตุดอยน้อย เปิ้นมาอธิษฐานจิตมาสวดมนต์ แล้วก็เปิ้นจะมาบูรณะเนาะ สัพพะโทน แต่วันนี้เปิ้นจะมาตานแล้วกะ ต้านอาจ๋ารย์ ต้านพระครูปลัดฟลุกนะ พระปลัด พระครูปลัดธีนวัฒน์นะ ธีนวัฒน์ ญาณสิทธิวารี วัดโลกโมลี วันนี้ก็ขอขอบคุณนะ จะได้ถวายก๋านต้อนฮับต้านอาจ๋ารย์ตุ๊ปีฟลุกเฮาเนาะ อันนั้นวันนี้ก็ศรัทธาญาติโยมตังหลาย มาอู้มาจ๋ากั๋นไปก่อน วัดพระธาตุดอยน้อยนี่ ก็หลวงพ่อว่าตั้งแต่อยู่มาก็ในรอบ 20-30 ปี๋ บ่ก้า ก่ำลังหันลุ่มโลงเหียเดี๋ยวนี้ ก็บ่เป๋นหยังแล้วเนาะ มันก็ป๊นไผป๊นมันไป ผ่านไปละนะ เพราะอัน 27 เปิ้นก็มาถ่ายเนี่ย โอ้โธ่ 27 ก็มาถ่าย แล้วก็หลายตี้เนี่ย มันจะมีก๋านวัดพระธาตุดอยน้อยนะ จาวบ้านแหม โอ้โธ่ จาวบ้านก็โดนเหมือนกั๋นเนาะ ตังบ้านดอยหล่อปู้นแหมนะ บ้านดอยหล่อก็ดี ในต๋ำบลในอำเภอเนี่ยนะ ตังวัดตังวา แถมวัดใหม่ วัดไร่พัฒนารามแถมก้าเนี่ย โพดไปเถิงปู้นน่ะ แม่วางปู้นน่ะ หลวงพ่อก็นำ วันนั้นก็พระเดชพระคุณ ตางอันหลวงพ่อเจ้าคุณเขาเปิ้นมาแอ่ว มาหื้อก๋ำลังใจ๋ มาหื้อก๋ำลังจิตก๋ำลังใจ๋ โดยมีพระเดชพระคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ วัดเจ็ดยอด แล้วก็หลวงพ่อรองจากวัด จะรองเจ้าคณะจังหวัดเจียงใหม่ เปิ้นอยู่วัดเนี่ย อยู่วัดอันพระสิงห์ พระสิงห์เนาะ แล้วก็ต้านรอง ต้านนั้นเลขา ต้านพระครูโสภณปริยัติเขานี่ เปิ้นก็มาหลายๆ วัดเนาะ อ้าว ศรัทธาญาติโยมตังหลายก็ ต๋อนนี้ก็ฟังกั๋นไป ตางอัน องค์การบริหารส่วนตำบลดอยหล่อ เปิ้นก็แจกดินกั๋นนี่ เปิ้นก็แจกกระเบื้องกั๋นนะ ศรัทธา แจกกระเบื้องมุงหลังคากั๋น บ่ว่าจะเป๋นกำนันกา เป๋นป้อหลวงผู้จ้วย สารวัตร แพทย์นะ ทหารเนี่ย เปิ้นเอา กรป.กลางเนี่ยนะ ทหารเปิ้นเอามาหลายนายนะ เอามาจ้วยมุงคากั๋นนะ มุงลอนกั๋นนี่นะ โอ้ ขอบคุณตังเจ้าหน้าตี้ทหารเนาะ มามุงหลังคาจาวบ้าน ซึ่งในอำเภอดอยหล่อนี่มันจะมีอยู่สี่ตำบลนะฮะเนาะ มีตำบลสันติสุข สองแคว ยางคราม ดอยหล่อนะ ปอกำนันก็กำนันสุวิทย์ ใจพล อันนี้กำนันตำบลสันติสุขอะนะ สันนกแก้วนะ ปี้กำนันเฮานี่นะ เกยกั๋นดี ใจพลนี่เปิ้นก็ โอ้ ผมก็เป๋นคนยองเหมือนกั๋นนะตุ๊ นะ ใจพลนี่แม่นหลายโด ใจพลกับป้อหลวงคำฟูก็ใจพลโด ป้อหลวงวัดนี่ เดียวตาตูมก็ใจพลโด ใจพลหลายนะ ปอกำนันสุวิทย์ก็ใจพลเนี่ยเนาะ แต่ป้อหลวงแดงนี่มันใจ๋เนี่ย อันนั้นลงมาแดง อันนี้เปิ้นเป๋น สท. เนาะ ป้อหลวงเก่าเหมือนกั๋นน่ะนะ ป้อหลวงนั้นลงมาแดง ตังปู๊นน่ะก็มีหลายเนาะ ตังแม่แตงอ่อนเขาเนี่ย เปิ้นก็ฟังกั๋นนะ หนองสมณะ ตังแม่บัวลมมาปินตาเขา แล้วก็กำนันมานิต แดงเมืองนี่ เปิ้นอยู่ตำบลสองแควเนาะ อันนี้ก็ใจ๋ใส่ตังวัดตังวา เหตุก๋ารณ์บ้านเมือง ใจ๋เป๋นคนจางอู้จางจ๋าตวยนั่นน่ะ ปอกำนันเย็นแสงตาล่าก็ตำบลยางคราม แล้วก็ปอกำนันบุญทรัพย์ปัญญา ตำบลดอยหล่อ สี่กำนันเนี่ยเปิ้นมาโบสถ์หมดเนาะ คราวตี้ 2 ปี๋ 3 ปี๋ตี้แล้วนะ มาโบสถ์ป้อหลวงแถมอะเนาะ นายกก็มีหลายเนาะ นายกว่าที่ร้อยตรีสุรพงษ์ กาบวัง นายกองค์การบริหารส่วนตำบลดอยหล่อนี่ นายกอาจารย์รัตดา ชัยชนะ นายกเทศบาลตำบลสองแควนี่ อันนี้เปิ้นเป๋นอาจ๋ารย์ เปิ้นเป๋นอาจ๋ารย์เก่า เปิ้นก็มาเป๋นนายกแถมอีกนะ ท่านนายกถนอม กำใจ นี่ตำบลยางครามเนี่ย นายกเทศมนตรีเทศบาลตำบลยางคราม แล้วก็นายกสุเมธ ชมพูศรีนี่ก็สันติสุขเนาะ อันนี้ก็เป๋นเสาหลักตังปายนอก ตี้ว่ามีก๋านเดือดร้อนหยังก้า ไฟไหม้ไต่ลามก้าเนี่ย เปิ้นจ้วยกั๋นเนาะ ตึงปายในปายนอกอะนะ จ้วยกั๋น ปายในก็มีเมตตาบารมีธรรม หลวงป้อพระครูสุนทรธรรมานุโยค หลวงป้อใหญ่เฮา เจ้าคณะอำเภอดอยหล่อ วัดพระธาตุโขงขาวอีกอะ แล้วก็ท่านพระครูสาธุกิจจานันท์ รองเจ้าคณะอำเภอดอยหล่อ เจ้าวัดวัดพระธาตุดอยน้อยอีกอะเนาะ อันนี้ก็เป๋นครูบาอาจ๋ารย์ระดับผู้นำนะ อ้าว มาว่ากั๋นไป วันนี้ศรัทธาญาติโยมตังหลาย มาปบมาปะกั๋นแล้วก็บ่หื้อขาดแคลนเสียเวลา ก็เดี๋ยวเกินเน่อ เอิ้นเอ่ยไปตางสถานีเอาดู ว่าไปตางหน้าติ๊กๆ อะเนาะ เจริญปอนขอบคุณเนาะกับสถานีต่างๆ ตึงปายในปายนอกโตยนะ ขอกราบขอบคุณในคณะสงฆ์ วิทยุคณะสงฆ์อำเภอฝาง โดยมีเมตตาบารมีธรรม หลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ วัดพระบาทอุดม ณ บ่อสาวา สำนักวิปัสสนาเน่อ 2-3 วันก่อนเปิ้นดังเน่อ เพราะว่าเปิ้นนั้นแป๋งคอมเดี๋ยวนี้ดีแล้ว ดังเสียงป้อยดีเนาะ ตุ๊ลุงหลักใจ๋ผ่อแล้วนะ ลองใจ๋ผ่อไปตางแอป ก็ชัดเจนดี ขอบคุณเน่อ เจ้าหน้าตี้ตุ๊ปี้เจริญก็ดีเนาะ แถมบึดก็ฟังต่อแถม สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ เจียงใหม่ จังหวัดเจียงใหม่เฮานี่นะ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ ผู้อำนวยก๋านสถานีเฮา โอ้ ท่านพระครูเปิ้นเมตตาธรรมสูงเน่อ เปิ้นตื่นเจ๊า เปิ้นควบคุมเองเลยนะ เอาอันนั้นใส่ เอาอันนี้ใส่ ถ้าว่าวันศุกร์วันเสาร์นี่เปิ้นก็เอาเพลงใส่ เอาอันตุ๊ลุงทองออกเจ๊าหื้อหน่อยนี่กะนะ เปิ้นเป๋นอันอาหารหูนะ เพลงนี่อาหารหู คนเฒ่าได้ฟังย้อนยุค สมัยอี่ป้อหลวงอี่แม่หลวงเขาเป๋นบ่าวเป๋นสาวอี้กะเนาะ ฟังกั๋นไป แล้วก็ดีนาวเรดิโอ แม่นกะ ดีนาวเรดิโอจากเวียงหนองล่อง คุณหน่อยเกษมศรีสุภาอินทร์ 91.0 เน่อ หน้าวัดบ้านเวียงหนองล่อง หน้ากาดนะ ร้านเวียงทองพาณิชย์ ร้านเวียงทองพาณิชย์ อาจ๋ารย์สว่าง กันทมูลเนาะ เปิ้นเป๋นเจ้าหน้าตี้ควบคุมดูแลอยู่ตี้หั้นเนาะ โอ้ วันสองวันแล้ว วันก๋านวันปุธนี่บ่ได้ฟังลุงหนานสักกำเน่อ มันเป๋นเพราะเหตุใดบ่ฮู้นะ ตุ๊ลุงก็ออกรายก๋านแล้ว ตุ๊ลุงก็ปิดเน็ตหยังจัดเดียนะ เอ๊ะ ก็มาถ่าฟังลุงหนานก็โซ่ โซ่ โซ่ เลยบ่ออกสองวันกั๋นเนาะ วันก๋านวันปุธน่ะ คืนแล้วนี่ออกเน่อ ดังเสียงดังฟังชัดดีนะ จะเป๋นเพราะเหตุใดก็บ่ฮู้ได้นะ อ้าว แล้วก็ฟังตางออนไลน์โตย ตางอินเทอร์เน็ตโตยก็มีหลายอยู่เนาะ ขอบคุณเน่อตี้เปิ้นฟังกั๋นเนาะ ศรัทธาญาติโยมตังหลาย เมื่อว่าตั๊กตายสถานีแล้ว ต๋อนนี้ไปตุ๊ลุงก็จะเอานี่มาว่าแถมกำนึ่งก่อนนะ เป๋นหนังสือตี้อาจ๋ารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโท เปิ้นเรียบเรียงมานะ ในงานตี้ระลึกประชุมเพลิงศพต้านพระมหามาโนช มานิโต เปริญธรรมเจ็ดประโยคนะ อดีตเจ้าวัดวัดหัวโขง เมื่ออันนั้นเปิ้นอายุ 58 ความจริงเสี่ยวเดียวกับตุ๊ลุงเนี่ย 36 พรรษา เปิ้นอู้เถิงเรื่องภริยา นี่ อันนี้อาจ๋ารย์ต้านมหาประสิทธิ์ ธรรมาภินันโท วัดจ้างก้ำนะ ก็เดี๋ยวจบ 5 โมงตี้นี่ต่อ อาจ๋ารย์พระมหาประสิทธิ์จะต่อเน่อ ศรัทธาไปไหลไปไหนเน่อ แล้วบึดแถม แต่บึดก็ 8 โมง เคารพธงชาติแล้ว เถิง 9 โมง ฟังตี้คลื่น 96 เน่อ เปิ้นจะได้ออกรายก๋านนะ เปิ้นว่าก๋านฟังธรรมมีอยู่ เอานี่ก่อนเนาะ เอานี่ก่อน สุสสูสัง ละภะเต ปัญญัง ก็เดียวกับว่า อันนี้เปิ้นเรียกว่า ทาระสังคโห ทาระสังคโห สังคโหนี่สงเคราะห์อีกฮะ แปลว่า สงเคราะห์ภรรยานะ เป๋นมงคลสูงสุด ภรรยานี่มีอยู่เจ็ดประเภทตวยกั๋นว่ะนะ เกยเอามาว่าแล้วกั๋นนะเนาะ ปัดฝุ่นนำกั๋นนะลุงเน่อ เดี๋ยวจะลืมไปนะ คือว่าเป๋นผัวแก้วเมแสง ผัวแป้งเมฮัก บ่ใจ้ผัวยักษ์เมมาร เฮาลองมาฟังเตียน เตโจยาโมนะ มันเปรียบเทียบจะดีอะนะ หรือว่าไปฟังตี้พระเวสสันดรกับนางมัทรีเปิ้นฮักกั๋นแป้งกั๋นเนี่ย เป๋นผัวแก้วเมแสง ผัวแป้งเมฮักแต๊ๆ เปิ้นเป๋นกู้บารมีกั๋น กู้ตุ๊กข์กู้ยากกั๋น กู้บุญกู้บารมี แต่ว่ากู้เปรตกู้ผีนี่มันถูก มันได้เนาะ อ้าว เปิ้นมีอยู่เจ็ดประเภท มีจะหื้อพ่อง นึ่ง วัฏกาภริยา นี่ วัฏกาภริยานี่เป๋นบาลีเนี่ย ซึ่งแปลว่าภรรยาดังเพชฌฆาต โอ้โธ่ เพชฌฆาตนี่ประหารโด นายเพชฌฆาตถือเอาดาบมาจะฟันคอ นั่นเนาะ ภรรยาดังเพชฌฆาตคือ คิดจะทำลายล้างสามีตลอดเวลา นี่ เป๋นอย่างอี้เหรอ นะ อันนี้ก็บ่ดี ภรรยาอันประเภทตี้นึ่งนี่นะ อันนี้ก็บ่ดีเน่อ สอง โจรีภริยา นี่ โจรีภริยา ก็คือหมายความว่าภริยาดั่งโจร ดู อย่างโจรน่ะ คือคอยตี้จะคอยลักแล้วก็ยักยอกทรัพย์ ตี้สามีตี้ผัวไปเยียะก๋านฮับจ้างมานะ แล้วก็เอาไปแอ่วไปเที่ยวเตะหลิ้นก๋านพนันพ่องว่ะ ไปหลิ้นหวยพ่องว่ะ เออ สุมาเน่อ เออ อันนี้ก็บ่ใค่ดีเน่อ ผัวตากตำ ทำก๋านทำงานฮับจ้างอ้างบ่าย บ่ค่ำบ่มืดก็บ่ได้เข้าบ้านเข้าจอง เอาสตางค์หื้อเม เมซ้ำเอาไปแอ่วไปเตะ บ่ดีนะ เปิ้นก็ว่า มันคนนึ่งหิคนนึ่งหา คนนึ่งเอาไปใจ๊ไปจ่ายโดยบ่ถูกเป้าหมายนะ เปิ้นว่าทำนาบุญลางคุณน่ะ เปิ้นก็ว่าบ่ดี อันนี้ประเภทตี้สอง ประเภทตี้สามลอ ไอยาภริยา นี่ ไอยา ไอยา ไอยาภริยาดีบ่ดีแม่หลวง ดีหรือไม่ เด็กหญิงโอนตอบ ภรรยาดั่งนายวะ เออ ภรรยาอย่างกับเจ้า อย่างกับนายวะ เปิ้นว่า คือจะข่มขี่ ข่มเหงสามีอยู่ตลอดเวลา แล้วก็หื้อสามีอยู่ในอำนาจ เหมือนบ่าวกับนาย เหมือนนายกับบ่าวอะ เหมือนนายกับบ่าว มันมีแต๊นะ ซ้ำว่า โอ้ มันมีแต๊ มีอันคุณนะ เปิ้นเฮาอะ มันตึงปี้น้องกับป้อแม่กับ มันตึงใผว่ามันตึงบ่ได้ มันโศกฮอปี้ฮอน้องมาน่ะ ใผว่าหยังมันตึงบ่ได้ เฮ้อ ไปได้เมเนี่ยมาก้านเมแค่แล้วว่ะ เออ ไปก้านเมแค่แล้วว่ะ เอ้ย มันปิจิตรอยู่ มันตั๋วแป้มันมีนะ ศรัทธาญาติโยมตังหลาย ตั๋วแป้มันมีนะ มันจะปิ้นจะหื้อ หัวมันขึ้นหยอบกับอันเมมันจะดีอะ ก้านเมมันนี่ ป้อแม่กับปี้น้องมาว่าหยังก็บ่ได้นี่ ถ้าว่า ว่าก็มันเอ็กเอาเอาอะ เออ ไปก้านกับเมแค่แล้วเนี่ย ต่อไปข้อตี้สี่นะลุงเนาะ ข้อตี้สี่ มาตาภริยา นี่ อันนี้แท้ดีเนาะ ภรรยาดังมารดา เนี่ย ดังแม่อะ โอ้ คือฮักสามีเหมือนมารดากับบุตรว่ะ คือเหมือนแม่กับลูกอะ เหมือนแม่กับลูก มีหั้นเติงเนาะ เปิ้นมาโบสถ์กั๋นเนี่ยกะ ตี้วัดนี่นะ มันตึงโบสถ์ตึงน้อยตึงใหญ่ พระน้อยก็ ตั๋วน้อยก็มี ตั๋วใหญ่ก็มี แล้วตั๋วนึ่งมันใหญ่พ่องกะ มันเป๋นบ่าว มันทั้งหมด 20 ป๋ายเนี่ยกะ แล้วก็เอาไปฮับผ้า เอาไปฮับผ้าเกิน ไปฮับผ้ากับป้อกับแม่ เอากราบป้อกับแม่เกิน หมู่น้อยเปิ้นกราบกับแม่ กับแม่แล้วก็ เอา ก็เยี่ยมกราบ เอากราบอะ กราบอะ ก็มันก็จ๋ำเป๋นต้องกราบเนาะ พาลุงมา เฮาไปถามมา ยังบ่ใค่กราบ ปิ๊นว่าเป๋นเมมา มาได้เมเฒ่า มันเมียผมนู่นตุ๊ลุงไอ้เนี่ย ก็ไปปิ๊นสังก่อไอ้เนาะ เปิ้นก็ตึงอายุแก่แล้ว เฮานี่ปิ๊นหยังแหละ ภรรยาเหมือนกับแม่กับลูกเนาะ บ่ทำหื้อความเดือดร้อนรำคาญมาหื้อ นี่ ข้อสี่นี่ดีนะลุงเนาะ ข้อสี่นี่ดี ต่อไป ประเภทตี้ห้า ภคินีภริยา นี่ แปลว่าหยังลุง ภคินีภริยา ภรรยาดั่งน้องสาว นี่ เหมือนกับน้องสาวอะ คือ ฮักเคารพนับถือสามีเหมือนปี้จาย นี่ เหมือนปี้จาย บ่กล่าวกำล่วงเกินสามี นี่ อันนี้ก็ดีนะ ต่อไปข้อตี้หก ลุงเอ๋ย ลุงโอน หลับแล้วกั๋นนะ คนเฒ่าเนี่ย หลับละ ข้อตี้หก สขีภริยา นะ สขีภริยา ภรรยาดังสหาย นี่ คือปิ๊นเปิ้นเจ็บ เปิ้นต๋าย เนี่ย ร่วมสุขร่วมตุ๊กข์กับสามี บ่กึ๊ดหน่ายหนี แม้แต่ยามตุ๊กข์ยาก โด อี้กา อยู่ตวยกั๋นไปหื้อมันกุ้มเฒ่าเต้าต๋ายเน่อ อันนี้นะ อยู่กั๋นกุ้มเฒ่าเต้าต๋าย ปิ๊นผัวแก้วเมแสง ผัวแป้งเมฮักแต๊ๆ เปิ้นว่าผัวใดเมใดตี้จะอยู่กั๋นตลอดรอดฝั่ง เปิ้นหื้อมีธรรมะสี่ข้อ นึ่ง ธรรมะ สัจจะก่อนนะเนาะ สัจจะคือความจริงใจ๋ต่อกั๋น ธรรมะคือความข่มจิตข่มใจ๋ จาคะ ขันติคือความอดทน แล้วก็จาคะนี่คือความ คือบริจาคนี่นะ จาคะคือความ หยังก่อเนี่ย คือความบ่หันแก่ตั๋วอย่างเนี้ยนะ เออ ใค่ลืมไปเลย สุมาเนี่ย โอ้ หมอหนาวต๋าสักหน่อยดู ต่อไป ศรัทธาญาติโยมเนี่ย เปิ้นก็ฮักกั๋นแปงกั๋น ปิ๊นผัวแก้วเมแสง เนี่ย เปิ้นหื้อปอกไปซื้ออันนี้มากำลอ บ้านใต้นี่เปิ้นซื้อ 2,500 หยัง หอเจ้าตี้อะ อันนี้มันเอาตังค์ไป 3,000 เมมันหื้อเอาไป ตังย้อยก็เมเนี่ยเอาไปเถิง 3,000 เนี่ยไปนะ 2,500 เน่อ ทอนมา 500 มันหลิ้นมาก็ปดตั๋วหลิ้นมาไป เอาไปหื้ออื้อ 500 นี้ เออ เอามาเถิงก็เมมันก็ถาม มีไหน 500 ผม อันนี้มันได้ตึงเจ้าตี้ลูกนี่ เขาว่าได้ตึงเจ้าตี้ว่ะ ศาลพระภูมินะ ไปซื้อศาลพระภูมิ ศาลเจ้าตี้ ไปมีอ่ะ มันได้ตึง เปิ้นเผยมาตึงเจ้าตี้ มันมีว่ะ ฮะ มีถามปี้นันดิบอะเนอะ แถมกำนึ่งเนาะ สุดท้าย ภรรยาประเภทตี้เจ็ด ทาสีภรรยา เนี่ย ทาสีมันจะว่าตาสีขาวสีแดงนะ บ่ใจ้นะ อันนี้ทาสีภรรยาก็คือ ภรรยาดั่งทาสี นะ นะ เปิ้นอย่างเพลงน่ะ อย่าดูหมิ่นชาวนา เหมือนดั่งทาสี คือมีความเคารพยำเกรงต่อสามี บ่แสดงกิริยาวาจาล่วงเกินสามี นี่ เป๋นนี่ดอก อันนี้เปิ้นก็สรุปว่าภรรยาประเภทตี้หนึ่ง สอง สาม ประเภทตี้หนึ่งนะ ตี้สองนะ ตี้สามนะ คือภรรยาดังเพชฌฆาต ดังโจร ดังนาย อันนี้บ่ดี เปิ้นว่า ท่านว่าไม่สมควรสงเคราะห์นะ เพราะว่าบ่ใจ้ภรรยาตี้ดี ควรสงเคราะห์ภรรยาประเภทตี้สี่ ตี้ห้า ตี้หก ตี้เจ็ดนะ คือภรรยาดังมารดา ภรรยาดังน้องสาว ภรรยาดังสหาย และภรรยาดังตาสีนะ โดยวิธีสงเคราะห์ห้าประเภท ห้าอย่างเน่อ ห้าอย่างนี้หยังหาเหมาะ คือเฮาต้อง นึ่ง ยกย่องนับถือหื้อเป๋นภรรยานะ สอง บ่ดูหมิ่น สาม บ่นอกใจ๋ สี่ มอบความเป๋นใหญ่ในบ้านหื้อ ในบ้านเฮือนหื้อนะ ในบ้านนี่เอาสูว่าเน่อ จะแหมหยังก็เอาเต๊อะ แก๋งฟักกับหยังก็ต๋ามใจ๋เต๊อะเนาะ ห้า หื้อเครื่องแต่งตั๋ว นี่ อันนี้นะ โอ้ อันนี้เป๋นผญาเน่อ ภูมิปัญญาเน่อ อันนี้นะ ขอบคุณท่านพระมหาประสิทธิ์ ธรรมาภินันโทเน่อ เปิ้นส่งมาแล้วเนาะ ตุ๊ลุงก็ว่าไปต๋ามนั้นนะ เป๋นบาลีโตย เพราะว่าเปิ้นจบประโยคเก้า แต่ตุ๊ลุงนี่จบประโยคก้วย เปิ้นจบมหาลัยรามคำแหง ตุ๊ลุงจบมหาลัยรามคำหวย รามคำหวย ไปหลิ้นละไปกะตุ๊ เอ๊ะ ผมจะหลิ้นดู จะเอาสักเตื้อ ถามแม่ก้าหวยเขาเหรอ กั๋นตุ๊ซื้อหวยก็ฝนตกอะ มันว่าอี้ไหน ช่วงเวลานี่ตุ๊ลุงก็ก่อนตี้จะว่ามันยังเป๋นหนักไปหลายนะ ศรัทธา ฟังไปก็หลับไปนะโลงเน่อ ยังมีนิทงนิทานอยู่ แล้วก็มีรายจื้ออยู่นะ รายจื้อนิดหน่อย วันนี้ต้องขอบคุณเน่อ เจ้าของภาพกัณฑ์เตสน์กัณฑ์ธรรม โดยมีแม่ ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย เปิ้นอยู่ตาจ้างหนองหล่องเน่อ เปิ้นก็โฮมทำบุญตาน ทำไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิเนาะ แล้วก็ลูกจายลูกบ่าวเปิ้นก็นายอเนก ชัยกวิน ตันไปหาป้อสอนชัย ชัยกวินตวยนะ ต้องขอบคุณตวย เผื่อแผ่ไปทำบุญตวยเน่อ ป้อมะลิ แม่บัวรวย ราชอ่อนศรี ปี้น้องบ้านป่าแตนฝายแป้น แล้วก็มีแถมหลายอยู่เน่อ เจ้าภาพนะ บ่ว่าจะเป๋นแม่จินดา บุญมาติ อยู่ปู๊น ต้นเปา โบกเป็ด สันก๋ำแปง ก็เดี๋ยวก็มาอ่านนะ บ่ว่าจะเป๋นแม่อุ๊ยหล้า อุ๊ยหล้า วงศายะก็ดีนะ นี่เป๋นเจ้าภาพรวมกั๋นเน่อ อุ๊ยหล้า วงศายะก็ดี วันนั้นป้อเล้งณรงค์ก็บ่ได้ฟังอะ เปิ้นเตสน์ธรรมเถิงสองเจ๊า เป๋นว่าสถานีเปิ้นเปิดหื้อ เปิ้นแป๋งอยู่ ก็เดี๋ยวจะเอ่ยจื้อต๋ามกำเน่อ ป้อเล้งณรงค์ กิตติวงศ์ จากตุ่นหมื่อ สันตุ่นหมื่อเนาะ วันนี้หากเปิ้นเสียงจะดีอะ ป้อยจะดีเน่อ สถานีเปิ้นนะ แหมบึดก็ถ้าฟังหลวงป้อธรรมเน่อ พระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงป้อใหญ่เฮา เปิ้นจะมาเตสน์ มาสวดมนต์แถมบทโต้เกมน้ำไว้เน่อ หลวงเน่อ เกมน้ำมนต์ไว้ บึดเปิ้นก็จะสืบจะต๋าเยียะแถมหลายอย่างนะ เจริญพระพุทธมนต์ อ้าว ต๋อนนี้ไป เจ้าของภาพก็เกมน้ำหยาดไว้เน่อ ก็เดี๋ยวก็มาอ่านรายจื้อนะ วันนี้ตุ๊ลุงน้อมนำเอาพระธรรมเตสนา มีจื้อว่า นอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงายนะ อันนี้ก็เป๋นก๋านแสดงพระธรรมเตสนาเน่อ ศรัทธาญาติโยมก็ฟังไปก็บ่ยากสักเต้าใด ก็เดี๋ยวเฮาก็ลองมาอธิบายผ่อเนาะ โอ้ ปู่จ๋ารย์ ปู่จ๋ารย์มาละ เอาปู่จ๋ารย์รัตนากำเนาะ นิพพานัง เยนะกาลัง รัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุทิสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ใค่ยืมป้ออาจ๋ารย์ป้อนันพรหมครับปู้นเนาะ ปู้นน่ะ วัดน้ำบ่อเศร้าว่า ป้อนันพรหม บ้านสัน หยังก่อ สันทรายคลองน้อย อันนี้เปิ้นเป๋นจ๋ารย์เนาะ ป้อนันพรหม รัตนมงคลชัย เปิ้นบริจาค แล้วก็ตุ๊ลุงเก็บซองไว้อยู่นะ ป้อนันคำนึงกำโน้นน่ะ ป้อนันคำนึง สวยศรี สวยศรีกั๋นเนาะ อันนี้มรรคนายกจากแม่อายหลวงเนาะ วัดแม่อายหลวง เปิ้นเขียนเบอร์โทรมา บ่ได้โทรไปหาเปิ้นน่ะ บ่จะโทรไปก่อนเนาะ เบอร์ก็โทรมาพอแล้วเนาะ ป้อนันเนาะ อันนี้มรรคนายกเฮา ตางเมืองฝางเนาะ เมืองฝางแม่อาย ตุ๊ลุงจะว่าธรรมเกินเนาะ ศรัทธาเนาะ ฟังไปแล้วก็หลับไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สังฆะโห อะสังฆะโห สังฆะหิเตนะ อะสังฆะหิตันติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน มากระตำก๋านหยาดน้ำ ฟังธรรมพร่ำตวยไป หื้อเป๋นปัจจัยผาเสริฐ บุญกาบุญกุศลเกิดมีมา จักอุทิศา ส่งอายุหื้อไปหา ไปหื้อผู้ต๋ายเมื่อมร อันจุติต๋ายไปสู่ปรโลกปายหน้า ซึ่งต้านเจ้า ตังเจ้าภาพได้บำเพ็งบำเพ็ญกุศลมาตลอดมา บัดนี้นาต้านตังหลายจักได้ฟังธรรมเตสนาปื๊นเมือง เรื่องนอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ยาวไป รอมจิตรอมใจ๋หื้อมันตาติดสอดดันต๋ามธรรมบัดนี้แด่เต๊อะ กำอันว่านอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย กำโบราณหมายว่าไว้ จุ่งจ๋ำใส่มันโนนในว่าใผไต ว่าบ่ว่าใผไตละเกยต่ำจ๊าอนาถา ตุ๊กข์เคืองกาเอาไม่ บุญสร้างไว้ปางหลังมาปะปังคืนครอบสยองต่อปามนี้ ได้เป๋นเศรษฐีมูลมัง เข้าของหลั่งถมนา มียศถาศักดิ์ใหญ่ มีค่าใจ๊ยิ่งใจ๋ ปริวารหลายมวลหมู่แวดล้อมอยู่วันยายามวันละ จักผายผ่านเตียวต้องจักขึ้นล่องไปมา ก็บ่เคืองกาลำบาก บ่ตุ๊กข์ยากเคืองขีผาถนา มีใค่ได้ หรือมักใฝ่อันใดย่อมสมใจ๋กู้เจื้อ ดังใฝ่เอื้อจุปาก๋าน ได้สุขเจยบานค่ำเจ๊า ย้อนบุญเก่าสร้างไว้ ในแต่ไท้เดิมมาเตี้ย ควรเปิงดีขวาดฮู้ คือเถิงหมู่คนในอันนามนา อันอาศัยล่มเก๊าว่าเขาว่าไม่เอาเคืองกา หรืออนาถากั๋นอยากตุ๊กข์ลำบากมองผ่าน หรือเจยบานจู้ผู้คำเจ้าอยู่สวัสดี บ่เคืองขีหม่นเศร้า ผู้เป๋นเก๊าโปสะไล ควรแลไปสันผ่อหื้อแจ้งต่อต๋าต๋น กั๋นว่าเขาตะลนไม่หมาด น้ำเข้าน้ำขาดแลง่าย ตุ๊กข์เหลือหลายปั้นปอถมนา ถมนาก่อเคืองขี ควรจักดีจ้วยกำหื้อล่วงล้ำตางผ่าน ลืมมีข้อหาญถอยร้าย เปิ้นจี้โต้ษใส่ยังต๋นได้ ตะลนไม่เอาตุ๊กข์คำเจ้าขีหมอง ควรลิลา ควรถาลิป่องจะใจ๋หื้อป๊นอ่าวไม่เคืองขี ดังบาลีกล่าวไว้ว่า สังฆะโห อสังฆะโห สังฆะหิเตนะ อสังฆะหิตันติ ดังนี้ ว่าเฮาว่าได้เป๋นดีมั่งเต้ากั๋น ว่าเขาตังหลายบ่สบายเมื่อยไข้ตุ๊กข์เอาไม่ในตั๋ว เป๋นเจ็บหัวปวดต๊องเปียตี้ต้องมีมา ควรคุณนาใจ๋กว้าง กึ๊ดล้ำสร้างสังคหะ บ่เนรตุ้มได้ ควรขงขวายจูจ้วย หื้อหายด้วยพยาธิ หายอุบาทกาลี ย่อมเป๋นสีไปนา บ่ต่ำจ๊าเสียหลาย กั๋นว่าหันสหายเปื้อนป๊อง อันตุ๊กข์ต้องอนาถา เมาเววากั๋นอยาก เมาตุ๊กข์เมายากมาจู ควรอินดูจ๋นใจ๋จื้น เข้าของยื่นปั๋นไป เข้าของได้ควรแบ่งก็ตกแต่ง ยอปันนั้นอย่าใจ๋ตัน คิดตี้ยาทานีนักหนา ควรนำมนัสสาใจ๋จื้นแบ่ง ยกยื่นวางไป ย่อมเป๋นปัจจัยอันใหญ่ ปาหื้อได้เจยบาน แถมประก๋านนึ่ง ใส่ต๋นตั๋วได้สวัสดี เป๋นเศรษฐีมั่งตาว ได้เป๋นเจ้านายคนยศศักดิ์ ต๋นองอาจมีอำนาจในราชก๋าน เป๋นทหารตำรวจ เป๋นผู้หมวดและผู้กอง อย่าเยียะปอง อย่าเยียะตั๋วปองหน้าใก้ หันคนใดเป๋นดี หันตั๋วใดเป๋นดี ยศศักดิ์มีกำฟ้า ไตรโลกราชดินแดน อย่าดูแควนผู้น้อยอันต่ำต้อยอาทาลน อย่าข่มเหงคนตุ๊กข์ยากอดกั้น อย่าขี้มอง ควรทะลิกป่องกึ๊ดสอด แต่เก๊าลอดเถิงปาย ว่าเขาตังหลายนั้นเล่าตุ๊กข์ไม่เอาเครื่องขี้ ย้อนปาปกรรมมีแต่ทาย เขาสร้างไว้เดิมอ่อน ได้มาลอนตอบสาย หื้อได้ตกไร้ทาลน จึงเป๋นคนตุ๊กข์ยากอดกั้นอยากอนาถา ส่วนว่าเฮาลานั้นใส่ในแต่ไท้เดิมตี้ บ่ควรหลีกหนี บ่ก๋านหลีกกายหยาบเว้นจากบาปจุปาก๋าน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดรักษาภาวนา บ่ขาดบ่ประมาทยามใด เกิดมาในจาตินี้บุญจึงจี้มาปาน ได้เจยบานค่ำเจ๊า บ่โศกเศร้าเครื่องกา เหตุนั้นนาเหล่านี้ ควรจักจี้ ควรจักตี้ก่อสร้างหื้อบุญกว้างยาวไป กึ๊ดกะนิ่งในดังนี้ โบราณจี้นำจูง ว่านอนสูงหื้อนอนคว่ำ ผ่อตี้ต่ำลงไปนั้นแลนา แถมประก๋านนึ่งไส้ ผู้ เฮาผู้เป๋นไพร่ไตรปาจา อยู่อนาถา อยู่อนาแหล่งลาไต้ปืนฟ้าปารมี ควรจักดี กึ๊ดสอดกั๋นนิ่งลอดเถิงคุณ ว่าต๋นเต๊าหนุนส่งอยู่ หื้อต๋นได้อยู่สวัสดี แม้นก๋านมีน้อยใหญ่ ก็ข้ามใจ๊อาสาจุมมาคนอนาถายากไร้ ควรกึ๊ดใค่ต๋นคนมี ควรกึ๊ดใค่คนมี ว่าเฮาได้เป๋นดีมั่งเต้า ก็ย้อนว่าจาติเก่าปางหลังอดีตตั้งแต่ไท้ ได้สร้างไว้ ได้สร้างบุญไว้มาลามากหลาย บุญนั้นผายเตื่อมกำ หื้อได้ล่วงล้ำภัยมาร ได้เจยบานจื้นจ้อย บ่ต่ำก้อยเครื่องกา เหตุนั้นนาเหล่านี้ควรจักตี้เว้นจากปาปกรรมหากมัวดำ มีศีลธรรมจาใจ๋ จื้อว่าไต่ตาง จื้อว่าได้ไต่ตางดี ย่อมเป๋นสีผาเสริฐ ปาหื้อเกิดเจยบานละ กำโบราณแต่ก่อน เจ้นปู่หม่อนสอนปัน จุ่งปากั๋นกึ๊ดปล้ำว่านอนคว่ำหื้อนอนหงาย ว่านอนต่ำหื้อนอนหงายนา ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามมี ปฏิบัติดีอย่าบ่ได้ขาด บ่ได้ประมาทลาสา บัดนี้นาต้านตังหลาย อันหมายมีเจ้าอาต้านเจ้าภาพเป๋นเก๊าเป๋นประธาน มาฮับศีลหื้อตานและฟังธรรมนา เปื้อจักอุทิศบุญนำกุศลไปหา อันผู้อันจุติมรณะไปสู่ปรโลกไปนา แม้นว่าผู้ต๋ายได้วางจิตใจ๋อารมณ์อาลัยไปบ่จ้าง ได้ไปตกห้องว่างคำกาได้ในตี้ใดตี้นึ่งก็ดี ก็ได้ตกตุ๊กข์กาลีตะลงยังกรรมวิบากอันตุ๊กข์ยากอยู่นาในตี้ผ่าน ก็ขอบุญตานกุศลอันหื้อตานในวันนี้เป๋นพลวปัจจัยผาเสริฐไป รอดเถิงผู้ต๋าย หื้อได้ป๊นจากตี้พรากยาก ได้ป๊นออกจากตี้พรากยาก ออกจากตี้ผ่าน ได้สุขเจยบานเป๋นตี้แล้วแด่เต๊อะ นิทธิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุยังธรรมนอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบไปแล้วลุงเอ้ย จบไปแล้ว จบไปแล้ว ธรรมกล่อมเนี่ยมันเป๋นจะยาว ก็เฮาเตียดมื่นก่อน แม่หลวงจะหลับไปติ๊กๆ อะนะ มันธรรมกล่อมหลับอย่าเนาะ ก็เป๋นธรรมตี้ว่า อันนอนสูงหื้อนอนคว่ำ ก็คือนอนสูงเนี่ยก็คือเปิ้นเปรียบเทียบโลก คนตี้อยู่สูงขึ้นไปภาย ตังเนี่ยนะ เปิ้นถือว่าเป๋นพระเจ้าแผ่นดิน พระเจ้าอยู่หัวก้าอี้นะ อย่างพระเจ้าแผ่นดินเฮาเนี่ย โอ้ เปิ้นปิ๊นโหงพระสกนิกรเปิ้น รัชกาลตี้ 9 รัชกาลตี้ 10 เนี่ย เปิ้นมีโครงก๋านพระราชดำริ ไปขุดสระน้ำก้า ไปแป๋งหยังหลายๆ อย่าง แป๋งฝุนหลวงฝุนเทมนะ เปิ้นก็ปิ๊นโหงหื้อพระสกนิกรเฮา เปิ้นตุ๊กข์ เฮาตุ๊กข์เปิ้นก็บ่สบายพระทัยเนาะ เปิ้นก็ผ่อประชาชนไพร่ฟ้าประชาราษฎร์ เหมือนกับป้อกับแม่เฮาเนี่ย เปิ้นผ่อลูกผ่อหลานนี่ซะนะเนาะ ลูกหลานตันเต้าคนใดก้า มันอันบ่อายเก๊า มันก็เป๋นดีมีกิ๋นแล้ว อี่หล่ามาเยียะว่าตุ๊กข์ข้อย่อข้อแป้ เฮาก็ไปจ้วยมันเนี่ยก้าเนาะ ไปจ้วยมันน่ะ ปลดหนี้ปลดสิน บ่าเดี่ยวนี้ โอ้ คนเฮาเป๋นหนี้เป๋นสินกั๋น ไปบอกหื้ออี่หล่า กันเมืองได้ยะตังเยียวยานี่ก็เอาไปใจ๊หนี้เขาหื้อพ่องเต๊อะ ก็มันบ่ได้เต๊อะอี่แม่ ก็มันได้กั๋นเนาะ อันนี้ก็เป๋นนั่น เป๋นป้อก็ผ่อลูกผ่อหลานนี่นะเนาะ แล้วก็ศรัทธาญาติโยมตังหลาย เปิ้นว่านอนหงายเนาะ นอนต่ำหื้อนอนหงาย นอนต่ำหื้อนอนหงายก็ผ่อไปพ่องเนาะ ป้อแม่เป๋นจาใดพ่อง ป้อแม่ได้กิ๋น ได้อยู่ดีกิ๋นได้ ไปผ่อไปกอยเปิ้นดู อย่า นะ เปิ้นเลี้ยงเฮาใหญ่ ก่อมก้องใหญ่มาแล้วก็ละป้อละแม่ ปอมีตังค์ก่อนก็ไปแอ่วหาอี่แม่เขานะ เผื่อมีตังค์มีเวลา เผื่อมีตึงเวลา มีตึงสตางค์มาผ่ออี่ป้ออี่แม่ มีแล้ว อี่ป้ออี่แม่เขาไปแล้ว ไปไหน ไปโลกหน้าปู้นน่ะ อันนั้นก็เปิ้นเปรียบเทียบอย่างนี้นะศรัทธาเนาะ นอนคว่ำ หื้ออันผ่อตังลุ่มตังหล่างพ่อง ผ่อลูกผ่อหลานเนี่ยก้า อันนอนต่ำหื้อนอนหงายก็ผ่อก้อยผ่อป้อแม่พ่องเนาะ นี่นะ ก็เดี๋ยวอ่านรายจื้อหน่อยก่อนเนาะ มีตั๋วจ้วยหน่อยนึ่งนะ ขอบคุณตาแม่อุ๊ยหล้า วงศ์สายยะเน่อ เปิ้นพร้อมด้วยลูกหลาน วันนั้นเปิ้นมาดู เปิ้นมาโลมสร้างกุฏิหลวงพ่อโตยเยโล แล้วก็อันนี้ อันโตเป๋นก๋านเตศน์ตุ๊ลุงเน่อ ไอ้โด ขอบคุณนะ มีสามซองอะโด แล้วก็แม่อุ๊ยลาเปิ้นก็ยังเอาเห็ดถอบมาหลิ้นนะ โอ้โห ปอดีกับวันนั้นนี่เณรเขายังมาตวยนี่ ตุ๊ลุงก็เอาตุ่มจิเห็ด เอาจิมันพริกป่นน่ะ เมาะ ในมันขาวอยู่เฮ้ย โอ้ ว่าก็ได้มา เก่านี้วันศีลเนี่ย ก็มันจะมีกะเห็ดถอบ เปิ้นแก๋งใส่อันหน่อสุ่มเฮ้ยนี่ เฮาก็เลิกกิ๋นกั๋นหน่อย กะเห็ดถอบมันอ่อนดีเฮ้ย ขอบคุณหลวงหล้าเน่อ อุ๊ยหล้า วงศายะ อุ๊ยหล้าก็ยังหลายอย่างเน่อ ผักไม้ไส้เคือ พริกหนุ่มบ่าเคือ ไม้เคือ หื้อดังเอามา มีเปียหอมดองบุ แล้วก็มีผักหอยแถมเนี่ย มีหลายอย่างนะ แล้วเอาลิ้นจี่มาเนาะ ลิ้นจี่เปิ้นก็หวานเนี่ย ไปหลายวัดนะตุ๊ เนี่ย ไปพระครูสุเมธก็ไป พระครูบรรยงก็ไป โผดไปปอปุ้นน่ะ พระธาตุอินแขวนปุ้นน่ะนี่ น้ำบ่อเหลืองบ่ไอ้น่ะ ขอบคุณหลวงหล้าเน่อ เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมโตย ขอบคุณเน่อ มาตึงลูกตึงหลาน แล้วก็อันแม่สุแก้ว เประกัญญา แม่สุแก้ว เประกัญญา ก็พร้อมด้วยครอบครัวดงหานาคเหมือนกั๋น ฮอมแถมนึ่งซองเน่อ ขอบคุณหลายๆ แล้วก็มีพีรนัท นงนุช วงศายะ ก็ลูกหลาน ลูกหลานของหลวงหล้านั่นเนาะ นะ เปิ้นอยู่หนองอาบจ๊างปุ้นนะ หนองอาบจ๊างปุ้น สาธุ สาธุเน่อ แล้วก็ขอบคุณมันน่ะ นางบัวจันทร์ วงศายะ ดงหาดนาคโตยนะ ฮอมกั๋นน้ำกั๋นไฟมาแถม ขอบคุณหลายๆ เนาะ อุ๊ยหล้า วงศายะ อันนี้ก็เปิ้นฮอมกั๋นธรรมตุ๊ลุงแถมนะ แล้วก็อันนี้หยังเนี่ย นายสมฮอมแถมซาว ไอ้เนาะ นั่นอุ๊ยหล้าเขียนคนเดียวนะ โอ้ ผ่ออย่างตั๋วเมือง แต่เขียนตั๋วงามเหลือตุ๊ลุงเนี่ย ขอบคุณเน่อ อุ๊ยหล้าเน่อ วงศายะ จากปี้น้องปุ้น อุ๊ยหล้านี่อายุ 90 ป๋ายแล้วนะ 91 ปี๋แล้วนะ อุ๊ยหล้าเนาะ โอ้ เตียวได้ไปปิ๊น 91 94 อะกะ เปิ้นปิ๊นนั่น ขามข้อเดียวอะ เปิ้นตุ๊ ลุกง่ายโดยเตียวโวยเหลือตุ๊ลุงก่อน 94 นี่นะ เปิ้นโธ่ ลูกหลานตานเต้าเปิ้นก็ห้อมล้อม เพราะหลวงหล้านี่เปิ้นเป๋นคนมีเห็ด จุมาเน่อ เปิ้นก็มีอันจะกิ๋น ว่างี้แหละเนาะ อ้าว แล้วต่อไปก็แม่จ๋ำปี๋ วงฝันเน่อ ปุดโตตุงปูแดงเนี่ย โอ้ แต่มาหลายเตื้อ โตเอ้ย ปุดโตแม่จ๋ำปี๋นี่ เปิ้นก็อู้เสียงป้อยดีนะ เปิ้นอยู่ตุงปูแดงกับบ้านปู่หลวงศรีวังครับก่อนเนาะ อาฉีครับว่านะ ปี้นันลั่นครับว่าเนาะ ปี้นันลั่นเป่าจาน โอ้ หลวงปี๋เนี่ยเอามาหลายอย่างเน่อ เอาเหม่งมาหื้อกำ เอา แล้วเอาแมงนูนโขมาด้วย โอ้โธ่ หาเสยียมได้ ปุดโตลำโธ่ น้ำพริกตา เอากับน้ำพริกตาแดงเนี่ยตุ๊ เนี่ย แล้วก็เอาผักหวานมาพ่องเนี่ย เอาผักละมาตวยอ่ะเนาะ คนเฒ่าเนาะ แล้วก็เอาหน่วยลิ้นจี่มาแถมสองปุก แล้วก็อัน เอาน้ำผึ้งมาแถมสองขวดว่ะ ของสองขวดน้อยนะ เอาแบ่งหื้อต้านพระ สองขวดนี่คือมันเป๋นขวดใหญ่อะ เอาแบ่งก้นกึ่ง เอาหื้อพระครูบรรยงไว้กึ่งนึ่ง เอาหื้อตุ๊ลุงไว้กึ่งนึ่งไอ้ว่ะ เฮาก็เอามา เจ้าก็ในอัน ในกาแฟกิ๋นหื้อจอกนึ่งเนาะ แล้วก็เอาน้ำผึ้งแต้วหน่อยเหมาะเฮ้ย เข้าท่าดีเน่อหลวงปี๋เนาะ เจ้าแม่หลวงปี๋นี่ก็มากับลูกเปิ้น ลูกเปิ้นก็ปุดโตไปเป๋นไป๊อยู่ปู๊นก่อนี่ ยังว่าสตูลไปกะ โธ่ ขับรถนี่ 2 วันก่อนี่ว่า เปิ้นว่านะ คันไปแอ่วหาเขานี่ 2 วันก่อนะ เมียมันขับกลางวัน ผัวมันขับกลางคืนน่ะ ได้ครบรอบไป 5 โมง เถิง 5 โมงกลางวัน อ้าว ขอบคุณเน่อหลวงปี๋เน่อ แล้วก็มีหลวงจ๋ำปี๋ วงฝัน อายุ 79 เขียนไว้เนี่ย ก้าน้ำก้าไฟโตย ขอบคุณเน่อ ขอบคุณหลวงปี๋ เปิ้นอุทิศบุญกุศลไปหื้อปอหลวงอ้าย แม่หลวงดี วงคำปวน และปอวาน วงเล็บอ้าย วงคำปวนตวยเน่อ แล้วก็อันนี้แม่ทาเน่อ แม่ทาคงตันนี่ก็ตุงปูแดงนะ แถมซองนึ่ง อันนี้ก็ตังตุงปูแดงเนาะ แล้วก็มีแม่สุแก้ว นั่นน่ะ เปรกัญญา ฮอมสังกุฏิแถมนึ่งซองเน่อ ขอบคุณเน่อ นั่นเปิ้นมาตวยหลวงหล้า แล้วก็อันนี้แม่หม่อนจินดาเน่อ ฟังนะจ๊ะ แม่หม่อนจินดา บุญมาติ เปิ้นมาจาก 43 นะ บ้านเลขตี้เปิ้น 43 ตำบลข่วงเปา ไอ้กะ ต้นเปากะ นะ บวกเป็ดนะ บวกเป็ด ตำบลต้นเปา อันนี้ 91 ปี๋เน่อ อายุนะ เปิ้นมาวันนั้นน่ะ อยู่สันก๋ำแปงปู๊นนะ เปิ้นอยู่สันก๋ำแปง โอ้ อายุ 91 ปี๋นะ แม่อุ๊ยหม่อนจินดาเนี่ย บ่ใจ้แม่เต้าหอ โอ้ เข้าท่าเน่อ เปิ้นก็โฮบลูกโฮบเต้า เปิ้นจะมาหลายเตื้อนะ เปิ้นมาก็มาตานหลายอย่างตวยเนาะ ขอบคุณหลายๆ เน่อ ตานไว้ไปหน้านะ อันนี้ก็เป๋นรายจื้อรายนามตี้ตุ๊ลุงมาอ่านเนาะ แล้วก็มีแถมอยู่นะ อันนี้ก็ อันเป๋นของอันไอ้ลงอะ ป้อเล้งลงอะเนาะ ป้อเล้งลงนี่ก็เปิ้นตานหลายอย่าง กำเดียวนี้ เดี๋ยวก่อนเน่อ เขียนไว้ไหนเนี่ย กำเดียวนี้จะเตสน์ธรรมแถมผูกนึ่งนี่ก็เป๋นธรรมอันนี้อะ บึดก่อน บึดก่อนเตสน์นะ ป้อณรงค์ กิตติวงศ์ เปิ้นอยู่สันตุ่นมื่อ เปิ้นตาน วันนั้นเปิ้นบ่ได้ยินเนาะ ตุ๊ลุงอ่าน เพราะว่านั้นสถานีมันสอด แต่ว่าเตสน์ธรรมกับเปิ้นแล้วนะ ปันปอนจะดี เพียงว่าสถานีเปิ้นดังสักกำ วันนี้ก็ดังละนะ นึกเจ้าของภาพเปิ้นฮู้กำเนาะ ไอ้ลง หรือว่าป้อเล้งณรงค์นี่ เปิ้นตานไปหาป้ออุ๊ยตัน แม่อุ๊ยบาน เตจามา พร้อมกับตระกูลเตจามาทุกดวงวิญญาณ นี่กั๋นเตสน์ซองนึ่ง อันนี้มีแล้ว สตางค์มีแล้ว อันนี้เป๋นซองเป่าปอนดู นี่เจ้าของเปิ้นฮู้ แล้วเปิ้นก็ตานหื้ออุ๊ยทา สุภาไหว แม่อุ๊ยทา สุภาไหว แม่ทองพัด ไอ้เนาะ แม่ทองพัด สะอาดล้วนนะ อันนี้ก็เป๋นกั๋นเตสน์ โอ้ ไอ้ลงเปิ้นก็เอาผ้าไตรมานะ จัดเหมาะ ปุโธ่ ตุ๊ลุงยังนุ่งเด้อโล ไอ้ลง จะนุ่งวันเข้าพรรษาปู๊น ถ้าลง มันเอาไปโอดเปิ้นนะครับอะ นะ เข้าอุโบสถก็บ่ฮู้ใสวับๆ ขออย่างพระครูอะ เปิ้นได้ลืมแม่ๆ แล้ว จะเอาไปทะลงปู๊นน่ะเน่อ เข้าพรรษามันเดินไปมันเลยนะ เปิ้นมาไตรนะ นี่ซื้อมาแล้วนะ บ่ใจ้ว่าปู๋จาตี้ไหนมานะ เปิ้นปุโธ่ไปเถิงร้านโทรมาเลยอะ โต จะเอาสีหยังน่ะ สีแดงก็มีนะ น่ะ โอ้ สีแดงมันอะไร มันหนุ่มลงไปเนาะ สีรัฐนิยมนี่กะ อู้กับเจ้าของร้านโดนน่ะ เจ้อู้โทรมาซ้ำอะ เจ้โทรมาซ้ำอะ แล้วก็ตานไปหาป้อหลวงใก้ แม่หลวงเป็ง แม่หลวงจันทร์เป็งนะ แม่คำมูล กิตติวงศ์ตวยเน่อ ไอ้ลงนะ ขอบคุณหลายๆ อันนี้วันคล้ายวันเกิด แฮปปี้เบิร์ธเดย์ของคุณโยมกรกมล เขยกลาง 11 พฤษภาปู๊นแล้ว วันนั้นเปิ้นก็บ่ได้ยินเนาะ เพราะว่า 96 เปิ้นดังเตื้อนั้นน่ะ และถวายภัตตาหารเพลตวยนะ แล้วก็มี เอาไอ้จอบุญช่วย กวีศรีทอง เปิ้นอยู่ปู๊นน่ะ สบเมยปู๊นน่ะ ร่วมทำบุญอันนี้ เปิ้นเอามาตานตี้กุฏิตี้หลวงพ่อปู๊นนะ ขอบคุณเน่อ แม่ ป้ออุ๊ย คณะป้ออ้ายแม่น้อย แม่พิน อันนี้เปิ้นอยู่ปู๊น อยู่แม่ริมปู๊นเน่อ แม่ริมปู๊น ขอขอบคุณหลายๆ เนาะ รายละเอียดมีแล้วเนาะ ศรัทธาญาติโยม ตึงซองเป่า ตึงซองใหม่ อ่านไปแล้วเรียบร้อยนะ โอ้ เอามาซูนกันหน่อยกะ เออ อันนี้ซองเป่า เออ ซองสตางค์ไปไหนอะ เอาล่ะ เอาไปเปาะกันในอันตู้ตู้นี่ก่อน ก็เดี๋ยวก็เหลือก่อนเนาะ เออ เอา ต่อไปก็ตั้งใจ๋ฮับปอนเน่อ เอาปันปอนนี่ก่อนเนาะ ตุ๊ลุงจะปันปอนก่อนเน่อ แม่เพ็ญ เกียมน้ำหยาดเน่อ เอวังโหตุ ดีและอาจจะในวันนี้ก็เป๋นวันดี สรีสุปมังคละคาถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ก็หมายมีเจ้าหมู่ราชศรัทธาตังหลายได้ปากั๋นสลงขงขวายตกแต่งแป๋งพร้อมน้อมนำมายังมัทธุบุปผา ราชาดวงดอกข้าวตอกดอกไม้พร้อมกับธรรมเตสนา กิลานะปัจจัยไตยวัตถุตานตังหลายมากมวลฝูงนี้มาเป๋นตาน ว่าสันนี้แต๊ดีหลีแม่น เจโตปณิธานะสิงสาตังกรรมกรรมปรารถนาแห่งหมู่ราชศรัทธาตังหลายได้ระนึกกึ๊ดใจ๋และออกปากหากมีโดยประก๋านฉันใดก็ดี สมิชชันตุ ก็ขอหื้อปันอุดมสมฤทธิจุเยื่องจุประก๋านนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ยะถาวาริวหาปูราปาริปูเรนติ สากะลัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปันปอนไปเป๋นตี้เรียบร้อยเนาะ ขอบคุณเน่อ กั๋นเดี๋ยวแถมบึดก็จะเตสน์แถมผูกนึ่งนะ เตสน์แถมผูกนั้นก็เจ้าภาพก็คุณโยมบัวคำ อินตยศ บ้านดอยหล่อเน่อ เป๋นเจ้าภาพ กำเดียวเปิ้นบอกว่าอัน เจ้าจะโผด ขอโผดผายใยบุญไปหาญาติสนิทมิตรสหายตี้เขาเจ้าตังหลายล่วงลับดับขันธ์ไป ขอเมตต๋าตุ๊ลุงเอาธรรมมาลัยโผด โผดหัวหมูก่ะ มาลัยโผดนี่ติดมอลง เดี๋ยวก่อน เดี๋ยวก่อน วันนี้ตุ๊ลุงอยู่ยาวนะ ศรัทธาเน่อ ต้านพระครูอภิวัฒนวิกรม ขึ้นแล้วเปิ้นเขียนไลน์มา ตุ๊ลุงลากยาวเลยเน่อ 5 โมงนี้ผมก็ติดบ้านใหม่ บ่ได้เข้ารายก๋าน 6 โมงต้านพระมหาประสิทธิ์ก็ติดนี่นะ เถิง 7 โมงปู๊นน่ะ แต่เหมาเลย เหมาหมดเลย ก็เดี๋ยวจะยาวต่อไปนะ ศรัทธาเนาะ ต๋อนนี้ไปเอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลายเอ๋ย ตกโอนลำละ เอานิทานมาว่าหน่อยเนาะ อันนี้มาลอมกอมแกมว่าไปนะเนาะ ศรัทธาเนาะ ก็เดี๋ยวจะเปิดสายก่ะ คนเฮานี่นะ ศรัทธาญาติโยม เกิดมานี่มันจะมีกระเป๋าอยู่สองใบ มีกระเป๋าสองใบสองถุง หมายความว่าจาใด บ่า เปิ้นว่าคนเฮาเนี่ยมันจะมีจิตใจ๋อคติแล้วก็อคตินะ มันจะมีจิตใจ๋ บางทีนี่มันก็กล่าวฮ้ายว่าฮ้ายเปิ้นพ่อง บางทีก็มีก๋านขอย ก๋านอิจฉาริษยา มันมีเหมือนกั๋นหมดอะ ความโลภ ความโกรธ ความหลงนะ อิจฉาริษยา ปองฮ้ายกั๋น กำหยังกะอันนี้มีนะ เพราะว่ามนุษย์คนเฮานี่เกิดมาในโลกนี่นะ พร้อมกับกระเป๋า กระเลิบเนี่ย คนเฒ่าเก่าเปิ้นว่ากระเลิบ กระเป๋าแบนแฟนทิ้ง เปิ้นว่ากระเป๋า กระเป๋าคือกระเลิบ มีกระเป๋าประจ๋ำตั๋วอยู่สองใบนะ คนเฮานะเกิดมานะ ซึ่งก็จะบรรจุความชั่วนี่ ความดีนะ เอาไว้หื้อเต๋ม ใบตี้อยู่อันตังด้านหน้านี่นะ บรรจุความชั่วเสียเต็มไปหมดเลยนะ แล้วก็ศรัทธา ของผู้อื่น บรรจุความชั่วของผู้อื่นนะ คือหมายความว่า ความดี ไผโจจ้าเลวทราม ไผปิ้นหนี้ปิ้นขาดตี้ไหน ฮู้หมดอะ เล่าขวัญเปิ้นก้า ติฉินนินตาเปิ้นก้านี่นะ แล้วก็ใบตี้อยู่ตังหลังนะ ใบตี้สองอยู่ตังหลัง บรรจุความชั่วของตั๋วเองเหมือนกั๋นนะ บรรจุความชั่วของตั๋วเองเหมือนกั๋น ดังนั้นจึงมักจะหันความผิด ความเลว ความชั่วของผู้อื่นเนี่ย อย่างรวดเร็วนะ แต่ว่าจะบ่ค่อยมองหันความผิดพลาดของตั๋วเองเลย นี่ อันนี้นะ ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ความผิดของคนอื่นหันได้ง่าย ความผิดของเฮาเองนั้นหันได้ยาก ก็เป๋นได้ยากนะ คนเฮานี่ เปิ้นว่ากั๋นไผผิดไผถูกอย่างใดอย่างนึ่งนี่นะ เปิ้นก็ว่า คันเฮาฮับว่า เออ แต่ว่าเฮาผิดแต๊เน่อนี่นะ เปิ้นมาบอกมาจี้นำ เปิ้นบอกว่า เปิ้นจี้ขุมทรัพย์ของเฮานะ จี้ขุมทรัพย์ของเฮาเน่อนี่นะเนาะ เดี๋ยวเน่อ มีอันนึ่งนะ เดี๋ยวก่อน เดี๋ยวก่อน มีไหนอะ เออ ก็เดี๋ยวก่อนเน่อ มันมีแถมอันนึ่งนะ ศรัทธา ตุ๊ลุงติ๊กไว้เจ้านะ ก็ฟังไปเองอะเนาะ ศรัทธาเนาะ หมู่นี้มันก็โดยมากก็ว่ากั๋นไปละ มีเรื่องหยังต่างๆ เออ แถมหลิ้มนึ่งก้า เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย พ่อไก่กับนกดูว่าว โอ้ เจ้าลืมเปิดเพลงเสียงดูว่าวอะ เสียงดูว่าวแว่ว ก็เป๋นชาดกนิทานเหมือนกั๋นเนาะ อันนี้นะ พ่อไก่กับนกดูว่าว ไก่เจ้อ คือไก่เจ้อไก่จุนนี่นะ โธ่ กันถ้าว่าไก่จุนนี่ต้องกึ๊ดเถิงปี้น้องบ้านเหล่าป่ากอยเนาะ บ้านไอ้ตุ๋ยเขานะ บ้านป้อหลวง ป้อหลวงอันเทวราชเขาเนี่ย ถ้าว่าเอ่ยว่าเหล่าป่ากอยดังทั่วประเทศ เพราะว่าเปิ้นมีไก่จุนตี้เหนียวตี้แน่น แล้วก็ตี้ว่าจุนได้หมดอะ ชนะไก่พม่าหมดอะนะ อันนี้เป๋นซุ้มไก่จุนมีหลาย เปิ้นก็บอกว่า ปอไก่ ไก่เปิ้นไว้ขันเนาะ แล้วก็นกดูว่าว เปิ้นจะได้ลองฟังบ่เนาะ เป๋นนิทานก้อมนะ ศรัทธา แล้วเปิ้นมีข้อคิดเนาะ ข้อคิดในตังปายก็จะสรุปหื้อฟังเนาะ มีปอไก่ตั๋วนึ่งเน่อ ขันปลุกเจ้านายกู้เจ๊ากู้เจ๊านะ ปลุกเจ้านายเจ้าของบ้านน่ะ กู้เจ๊ากู้เจ๊า เจ๊าตรู่มาก็ขันเนาะ อี้นะ อย่างมีความสุข เพราะว่าเปิ้นได้เวลามันก็ตึงขันอะ โอ้ วันนี้เฮาได้ยินเสียงไก่ขันแถมวันนึ่งน้ออะ มีบุญแถมวันนึ่งน้อ หันตะวันแถมวันนึ่งอะ นะ มีอยู่หั้นวันนึ่ง นะ มีอยู่หั้นวันนึ่ง นายของมันนี่นะ ก็ไปซื้อเอานกดูว่าวมาว่ะ มาเลี้ยงไว้ ไว้ในบ้าน เอาไว้ฮิมกะฮะ และในเวลาเจ๊าตรู่เหมือนกั๋นเน่อ ขณะตี้ปอไก่ขันปลุกเจ้านายนั้น นกดูว่าวมันก็ฮ้องปลุกเจ้านายเหมือนกั๋นว่ะ เออ นกดูว่าวนี่นะ นกดูว่าว นกปอเฮยนะ มันจะกะเนาะ มันก็สร้างความปอใจ๋หื้อกับปอไก่ ไก่เจ้าเล้าโด เป๋นอย่างนักเนาะ ปอไก่ก็จึงอู้กับนกดูว่าวว่า ข้านี่นะ อยู่กับเจ้านายของข้าเนี่ย มาเป๋นเวลาจ๊านานแล้วเน่อ บ่เกยมีใผมาแย่งหน้าตี้ของข้านะ ตี้จะมาขันอย่างนี้นะ นะ เจ้าถือดีอย่างใด ตี้จะมาทำเช่นนี้ เจ้าจุ่งจ๋ำไว้โดยว่า ถ้าเจ้าส่งเสียงปลุก ส่งเสียงฮ้องปลุกนายของข้า ในเวลาเจ๊าตรู่อีกครั้งนึ่งนะ แหมครั้งเดียวเต้าอั้น ข้าจะบ่ไว้จีวิตเจ้า นี่ ขอเจ้าจุ่งฮู้ไว้ตวย มันไปขู่นกดูว่าวนะ นกดูว่าวนั้นก็เมื่อได้ฟังกำขู่ของปอไก่เช่นนั้นแล้วก็เฉยๆ อยู่นะ โดยบ่ได้โต้เถียงหยังสักอย่าง บ่ได้โต้ตอบหยังสักอย่าง คันพอเถิงเวลาเจ๊าตรู่วันรุ่งขึ้นแถมวันนึ่ง นกดูว่าวก็ฮ้องขึ้นมาแหมต๋ามธรรมชาติของมันว่ะ แต่ว่าวันนี้ซ้ำส่งเสียงแฮงสุดเสียงว่ะ ดัง เสียงฮ้องดังโดยบ่หยุดตวยว่ะ ฮ้องถี่ตวยว่ะ ดู โอ้ ปอไก่ได้ยินอย่างอั้นแล้วก็เลยดุด่าว่าเช่น ก็ฮ้องดุด่านั้นก็ด้วยความโกรธเนาะ มันก็จึงแสร้งตะเบ็งเสียงขันขึ้นมาดังเหมือนกั๋นน่ะ โอ้ ต่างคนต่างเอาดังกั๋น มันละทิฏฐิมานะ นะ มึงเอาดัง กูก็เอาดังเหมือนกั๋นเนาะ ต่างคนก็ต่างเอาดังว่าซะนะ นะ โอ้ แล้วก็ถี่ตวย ขันก็ถี่ตวยนะ บ่ยอมหยุด เปื้อแข่งกับเสียงอันฮ้องของนกดูว่าว มันเอาดัง กูก็เอาดังเอ๊ะกะ เออ ปอดีก็ว่า เสียงฮ้องของนกตึงสองประชันกั๋นน่ะ เสียงมันไปดังขนาดนะ สัตว์ตังสองนี่มันแข่งกั๋นฮ้อง เจ้าของบ้านก็สะดุ้งเนาะ เจ้านายเขาก็สะดุ้งตื่นขึ้นมา ก็มีความโกรธแถมแล้ว มีความโกรธโมโหโทโส โอ้ บ่เป๋นหลับบ่เป๋นนอนตวยนี่ สัตว์หมู่เนี่ย มันยังมาฮ้องดีล้ำเลยนะ มันยังมาขัน มาแข่งกั๋นอย่างนั้น มันขันต่อสู้กั๋น เสียงดังอย่างอี้นะ โอ้ ข้าก็มาพึงรำคาญแต๊เน่อ ข้าก็ไม่ได้ซื้อมาแต๊เน่อ นะ มันคงจะส่งเสียงอย่างอี้ตลอดไปทุกวันทุกวันเน่อ ถ้าเฮาบ่จัด ถ้ามันยังมีจีวิตอยู่ต่อไปนะ ไอ้เนี่ย ความโกรธนะ โทสักขินา มันมีความโกรธ มันก่ำลังหลับอยู่ เพราะกั๋นเฮาหลับไปนะ ใผมาเดินเนี่ย มันตึงเจ็บหมดนะ ใค่บิดขาเอานะ เอามาเดินเนี่ยนะ อย่างตุ๊ลุงนี่จะเหมือนเปิ้นนะ ศรัทธา กั๋นเวลาเฮาหลับไปนะ หลับยากแต่ตื่นง่ายเน่อ เนาะ มันเอาไว้เฝ้าสวนนี่เอาดีกว่าแหละ กั๋นหมาเห่างกก็สะดุ้งตื่นอะ ก็สะดุ้งตื่นนะ เอ๊ะ มันเห่ายังไงเนี่ย ตั้งหลับแลหลับแล แต่ออกมาก็บ่ออกมานะ เฮาเดินตุ๊ลุงมันจะห้ามตู๋โล ตู๋อันเฮิน ตู๋โฮงนะ คือไฟมันแจ้งเข้ามาอีกอะ อันแล้วก็อันหมามันก็มานอนอยู่หน้าห้องอันนี้ แล้วก็มันเห่างกเนี่ย ผ่อนะ ผ่อไปต๋ามมันเห่าไปนะ มันก็มีจังเฮ้ย ถ้าเป๋นคนเฮาก็บ่ว่านะ อันนั้นมันใจ้คนนะ เนาะ เออ มันเห่านะ แล้วก็มันคงจะส่งเสียงกั๋นอย่างอี้ทุกวันทุกวัน ถ้าว่ามันยังมีจีวิตอยู่นะเนี่ย เจ้าของบ้านเปิ้นลุกมาเปิ้นโขดโด โทสักขินา ว่าแล้วก็เดินเข้าไปตี้เล้าไก่นะ จับปอไก่แล้วก็นกดูว่าวบิดคอเสร็จเดซะโมเร่ ตังตึงสองอะ ต๋ายแอ้ง เย็ดขี้นะ ภาษายองว่าเย็ดขี้ อ้าว นิทานเรื่องนี้ก็จบลงไปซะนะ แล้วเปิ้นจะมีข้อคิดเน่อ นิทานเรื่องนี้สอนให้รู้ว่า ในก๋านทำงาน ถ้าบ่มีก๋านประนีประนอมออมชอมกั๋นแล้ว โดยมิตรไมตรีนะ ศรัทธา เฝ้าแต่จะชิงดีชิงเด่นกั๋น ก็ย่อมจะพบกับความวิบัติหายนะอย่างนี้แหละ นี่ ศรัทธาญาติโยมฟังไว้เน่อ จะไปขัดกั๋นนะ ศรัทธาญาติโยมตังหลาย ขัดนี่มันมาเกิดจากขึดนะ ขึดมาเกิดจากขัดนะ ขึดมีตี้ไหน ขัดมีตี้หั้น ลองผ่อก่ะ ลองผ่อละ วัดก็ต๋าม โฮงเฮียนก็ต๋าม บ้านก็ต๋าม กั๋นลองขึดลุงนี่นะ ขึดลุงวัด วัดห่าง ขึดลุงโฮงเฮียน โฮงเฮียนห่าง ขึดลุงบ้าน บ้านห่างเนาะ ขึดมาเกิดจากขัดกั๋นเนี่ย จะไปขัดกั๋นเน่อโลงเน่อ เฮือนไหนก็ต๋าม ถ้ามันอู้กั๋นโลงส่งกั๋นป้ออี้นะ กั๋นปอว่าแล้วก็เป๋นว่าแล้วกั๋นเนาะ อี้นะ ขัดแย้งกั๋น ประเทศไหนก็ต๋าม ถ้าว่ามันขัดแย้งกั๋นก็มีก๋านประท้วงอะ อันนั้นขัดก็กับขึดนี่อันเดียวกั๋น จะไปขึดเน่อโลงเน่อ อันนี้ก็จบลงไปเนาะ ศรัทธาเนาะ เอามาสนองเสนอหื้อกับศรัทธาญาติโยมได้ฟังกั๋น แล้วก็อันนี้แถมกำนึ่งเนี่ย ศรัทธาญาติโยม อันนี้แถมกำนึ่งนี่ก็กำเดียวกั๋นเน่อ อันนี้เนี่ยจะเป๋นกำบ่าเก่าโบราณ แล้วก็กำของตุ๊ปี้ธรรมแถมเนาะ กำของตุ๊ปี้ธรรมก็มีนะ ตุ๊ปี้ธรรมนี่เป๋นข้อคิดคำคม คารมตุ๊ลุงธรรม ต้านพระครูพิสุทธิ์ธรรมสุนทร เปิ้นมอบปอผญาตุ๊ลุงนะ มอบปอผญาตุ๊ลุง ก็เดี๋ยวก่อนจะไปฟังโทรมาเตอ ก็เดี๋ยวตุ๊ลุงจะเปิดสายนะ ศรัทธาใจ๋เย็นๆ เนาะ เจ้าภาพเฮาก็นั่นละ กำเดียวเฮาก็จะเตสน์ตี้สองนี่ ตี้สองนี่ก็มาไล่โผดตอนปู๊น ตอนนั้นคืนสีขาวปู๊นเนาะ คืนสีขาวปู๊น ไล่ผ่ออันนี้ก่อนเน่อ ศรัทธาเน่อ ไล่ผ่ออันนี้ก่อน เอาอันนี้มาว่าแถมกำนึ่งเนาะ นิมนต์งานสันเล้า นี่ เอามาเป๋นข้อคิดตุ๊ลุง มันเป๋นสัพเพเหระเนาะ มีหยังก็ว่าไปเถอะนะ เอาฝากความใค่ตึงหา อบต. อ้น ในสันมะกรูดนะ แล้วเจ้าขอบคุณตังปี้น้อง ปู๊น ตังหยังก็จอมตองอะ บ้านหลวงเปิ้นโทรมา ปอนานเนาะ บ้านหลวงจอมตอง ผู้สัปปะเน่อนี่นะ ผู้ตังนั้นน่ะ ลองฟังบ่ละ ผู้มันเป๋นจะใดลำเน่อ ก็เดี๋ยวก็เอากำแม่ดีมาวางกั๋นเน่อ แม่ดีเนาะ แม่ดีบ้านป่าซางน้อย โอ้ย วันนั้นตุ๊ลุงอู้นะ ถูกใจ๋เนาะ อู้หยัง อู้เรื่องจาน เรื่องจานหอม บึดก็ลองกั๋น ลืมว่าจะอู้กำเนาะ ผู้ตี้มีความดีคือผู้มีบุญเนาะ นะ มีคุณงามความดี ผู้มีบุญอย่างศรัทธาตังหลายเนี่ยนะ ตื่นมาฟังน้ำฟังธรรม มีบุญเหมือนกั๋นหมดอะ ศรัทธาเนาะ ศรัทธาฟังก็มีบุญ ตุ๊ลุงว่าไปก็มีบุญนะ มีบุญเหมือนกั๋นหมด อย่างเปิ้นว่า สุสสูสัง ละภะเต ปัญญัง ก๋านฟังโดยดีก็ย่อมมีบุญมีกุณ เปิ้นว่าก๋านฟังน้ำฟังธรรมนี่มันก็มีหลาย หลายอย่าง หลายชนิด ตี้ว่าเฮาฟังแล้วเนี่ย ต้านมหาเปิ้นเขียนไว้ไหนเนี่ย เนี่ยเปิ้นว่า ก๋านฟังนี่ย่อมได้ประโยชน์ห้าประก๋านด้วยกั๋นเน่อ นึ่ง ได้ฟังสิ่งตี้บ่เกยฟัง นี่ ได้ฟังสิ่งตี้บ่เกยฟังอะ ศรัทธาเนาะ สอง สิ่งตี้เกยฟังแล้วก็ยังบ่เข้าใจ๋ก็ย่อมเข้าใจ๋ชัดขึ้นมา นี่ สาม บรรเทาความสงสัยเสียได้ แล้วก็สี่ ทำความหันหื้อถูก ห้า จิตของผู้ฟังย่อมผ่องใส เอี้ยเนาะ ก็จะผ่องใสด้วยกั๋น ผู้ตี้มีคุณงามความดีคือผู้ใจ๋บุญเน่อ ศรัทธาญาติโยมตังหลาย แล้วก็ผู้แสนทรมานนะ บ่ใจ้ และผู้ตี้มีความการุณคอย การุณเปิ้นก็คือผู้ใหญ่นะ ผู้หลักผู้ใหญ่เฮาเนี่ย ผู้ตี้คอยฮักห่วงใยก็คือผู้หื้อกำเนิดคือป้อแม่เนี่ยนะ ป้อแม่นี่ฮักลูก ฮักเต้า ฮักลูก ฮักหลาน ผู้ตี้ประเสริฐก็คือผู้ตี้มีความกตัญญู มีความกตัญญูนะ ศรัทธา เพราะว่าสัตว์สิ่งหิ่งห้อย หมาเฮาก็เลี้ยงไว้เห่าอะ มันมีหน้าตี้เห่า มันก็เห่าไป ลูกเต้าก็มีไว้ มีความกตัญญู ฮู้บุญฮู้คุณของป้อของแม่นะ มีความกตัญญู ตอบแตนบุญคุณของป้อของแม่เอกอะ ผู้ตี้น่าเอ็นดูก็คือผู้ยากไร้ โอ้ ซ้ำเปิ้นนั้น โควิดภัย คนเฮายากไร้แถมจะหนัก บ่ได้ไปเซาะว่าหากิ๋นน่ะ ศรัทธา แม้แต่ขอทานเนี่ยเนาะ สุมาเต๊อะ ขอทานเนี่ยเปิ้นเกยกิ๋นกับกาดนะ เปิ้นเอาจอกเอาก๊อกเอาหยังกะลานี่ไปกำเบิ่งหม้อขอกิ๋นกับปี้น้องตางกาด ไปขอกับปี้น้องตางกาด ป้อก๊าแม่ขายเปิ้นก็ใจ๋บุญเนาะ เปิ้นก็เอาจ๋อมหาหน่อยของกิ๋น พ่องสตางค์พ่องหื้อเอ๊ะ แล้วเดี๋ยวนี้เปิ้นปิดเคอร์ฟิวนี่นะ พ.ร.ก. ฉุกเฉินเนี่ย เปิ้นได้ไปกาดก็เดือดร้อนนี่ นี่ เอาหยัง ลูกก็มีสองคนน่ะ ตัดสินใจ๋เข้าร้านทองอะ เป๋ทองเปิ้นแล่น ซ้ำโตก็พิก๋านนี่ เตียวแต้มสูง แต้มสูงนั่นแล่นน่ะ ปวดไปอย่างไก๋ โดนกุงนี่เนาะ เปิ้นก็ยับได้ แล้วตี้จะหื้อลูกเต้าอะ เปิ้นเกยได้กิ๋นแล้วบ่ได้กิ๋นน่ะเนาะ กึ๊ดไปตางอันนี้ อ้าว แล้วผู้ตี้มีระเบียบวินัยคือ ผู้ทำผิดระเบียบวินัยคือผู้ต้องหาเน่อ ศรัทธา ผู้ต้องหาเน่อ ผู้ถูกจ๋ำคุกนั่นนะ ก็คือผู้ต้องขัง ผู้ตี้ต้องระวังก็คือผู้ก่อก๋านร้าย นี่ แล้วก็ผู้ตี้มีบั้งใหญ่ก็คือผู้กอง คือผู้กอง อันนี้ก็มีไปติ๊กๆ กั๋นเนาะ ศรัทธาญาติโยม ย้ำแล้วเดี๋ยวแหละนะ มีหลายอยู่ เอาหื้อตะอี้ก่อนเนาะ ศรัทธาเนาะ ธรรมตี้เตสน์จบไปเมื่อเจ๊านี่ก็ได้รับความอนุเคราะห์จากต้านพระครูอภิวัฒนวิกรมเน่อ ปุตโต เปิ้นหื้อตุ๊ลุงมาจัดหลายอะ ก็เดี๋ยวก็จะเตสน์แถมเนาะนะ นิทานก็ขอบคุณตางอาจ๋ารย์ชัยทองขันจากหนองผาขาวด้วยเนาะ อาจ๋ารย์ชัยทองขัน ป้อครูชัยเฮานะ เปิ้นก็ติดต๋ามฟังตุ๊ลุงเหมือนกั๋นนี่แหละเนาะ ครูบาอาจ๋ารย์ แล้วก็เปิ้นเอานิทานมาหื้อตุ๊ลุง เอาว่ากำมันตึกก็เอาว่าไปเน่อตุ๊ลุงเน่อ นี่นะ แล้วก็แถมหลายหลายต้านตี้เปิ้นมอบนะ หนังสือหนังหา ปี้หนานทอง ดุงหลวง พ่อง โอ้ หลายก่ะ แม่รัตนา แม่แดงเขา แล้วก็ป้อหนานสุนทร บุญญสิงห์เขาเนี่ย โอ้ หลายก่ะนะ เถิงเวลาเปิดสายแล้วเน่อ ต๋อนนี้ตุ๊ลุงจะเปิดสาย โทรเข้ามาเน่อ เจริญปอน เจริญปอน เอาเข้ามาใหม่เน่อ เข้ามาใหม่ 089-955-6506 เอาเข้ามา เข้ามา เมืองฝาง สายไก๋เข้ามา เจริญปอน ไหว้สาครับผม น้องเบี้ยว น้องเบี้ยวมาแล้ว ผู้สื่อข่าวเฮา ฟังตุ๊ลุงทุกวันครับ ฟังตุ๊ลุงประจ๋ำเลยนะครับ ดีกั๋นเนาะ อันนี้ก็ 3 โมง 4 โมงก็ฟังกั๋นแหม ยินดีกับน้องเบี้ยวหลายๆ อะเน่อ ครับ ไหว้สาหื้อก๋ำลังใจ๋ โอ้ ขอบคุณ ขอบคุณ อันนี้น้องเบี้ยว น้องเบี้ยวนี่เป๋นผู้สื่อข่าวด้วย ดัง ดัง เดี๋ยวเบอร์โทรมารายงานอะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง เกตการาม แม่จันติ๊บ เจ้า ฝนตกก่อเจ้า มีฝนเหรอแม่ ดับจริงอะ โห โห หายซับ ว่านี่มันต๋อนงายนี่ ปวดศีรษะ ศีรษะ โอ้โต วันนี้จะได้แบกหมอนด้วยเนี่ยนะ ลามากั๋นเป่งเรื่อง ตางปู๊นน่ะ มันตกดีตางปู๊นน่ะ มันตกหน่อยเดียวอะ ตกอันหน่อยเดียวอะ เฮารายงานเพราะว่าวันตี้ เพราะว่าวันสองวันนี่แหมกำนี่นะ จะตกอะ แม่จันติ๊บฟังเจ๊าแล้วเนาะ ฟังแต่เจ๊าแล้วเจ้า อ๋อ ดีก่ะ ขอบคุณแม่จันติ๊บนักๆ เน่อ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ ฝากไหว้สาต้านพระครูโตย สาธุ สาธุ เจ้า เอา โอ้ เข้ามาใหม่ เจริญปอน ฮัลโหล ฮัลโหล ติดแล้ว เข้ามาใหม่เน่อ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จันฟ้อง ปงดอน แจ้ห่ม เจ้า เป๋นละเวินละเวิน ได้ยินธรรม หนูหลับด้วยอะกะ ธรรมก็หลับเนาะ โอ้ ก่ำลังตื่นเนี่ย เมื่อ 4 โมงนี้ ได้ยิน แต่มัน เฮาฟังทุกวันมันได้ยินน่ะ อ๋อ เปิดอะไรก็มี ไหลมา 04 เหนือเน่อ ไหลมา 104.50 น่ะ ถ้ากันไหลมาก็แลงก็จะได้ยิน เออ มื้อแลงบึดตุ๊ลุงออกอยู่เน่อ แต่กะแต่มื้อแลงบึดบ่าย 3 โมงน่ะ มื้อแลงบึด หมายความว่ามีก๋านพักเบรกเน่อ ยาวไปเลย 2 ชั่วโมงน่ะ มาเนี่ย ฝายหินเนี่ย 104.50 นี่แหละ หันได้อยู่เลยแลง เออ อันก่อนปี้ยังเอาไว้ฟังพูกเจ๊าเนาะ พูกเจ๊ามีอยู่ อยู่บ่ใจ้น่ะ ยินดีแม่จันทร์ฟองเน่อ ปงดอน ปงดอนแจ้ห่ม สาธุ สาธุ โต้ แม่จันทร์ฟองนี่ก็ฟังกู้รายก๋านน่ะ เจริญปอน เจ้า ไหว้สาเจ้า เออ แม่น้อยอะ เจ้า เจ้า ก่อนของนักลากินแล้วอยู่นี่นะเจ้า 104 ยังมี ยังดีอยู่เจ้า ผู้ฟังหนุ่มเฒ่า เฮายังบ่เหงา บ่เป๋นหยังหงอ แม่ปอหมู่เฮา เฮาก็ไหลเอา 104 แล้วเจ้า 3 โมง 4 โมง เฮาเกยลุกเจ๊า เกยฟังตุ๊เจ้ากำยอง แฟนคลับตังหลาย ญิงจายบ่มอง ตุ๊เจ้ากำยองยังมีเจ้า โดยอนุรักษ์กำยองเน่อเฮา ถ้าหมดรุ่นเก่า เฮาก็จะลืม ลองถามเขาว่าเขาฮู้จักหรือ บ่ใจ้ว่าลืม บ่ฮู้จักเจ้า กำยองวันละกำนะเจ้า สองสามวันแล้วได้ยินพระครูที่วัดออกอากาศว่า ออกตึงปุกนะเจ้า กำว่าปุก ภาษาไทยแปลว่าพวงนะเจ้า ไหว้สาเจ้า เจริญปอน ปุกนี่นะ ศรัทธาเนาะ ตึงพวงเนี่ย เจริญปอน ไหว้สาเน่อตุ๊ปี้ โอ้ มาแล้ว ลื้อหลง ปี้อ้ายไต้โหเฮา บันทีหลง ฟังอันตุ๊ปี้อันอู้เรื่องบ่าเก่าตะเกาะ เมื่อมนต์มูลเด็กอะหอ เออ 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 แต่กะ เออ แม่ตะก่อนนะ ไปนอนหน่อยเนาะ เห็นคน โอ้ เออ มีปอยหลงปอยลาม ตั้งแต่เต้ามันเสาะกะตีกับหยัง เปิ้นไปหามก็ต้องบอก เออ เออ มัน โอ้ มือหมอนี่ก่อนนะ เปิ้นไปจักก็มาตึงงอมใส่เปิ้นคว้าๆ ละ เขาว่า ไปบอกเมียมันมา ไปบอกเมียมันมา เออ ก้านนี้ ก้านนี้ เออ เมียมา เมียมากำตีนเสือน้อยเดียว ตัวเดียว ผมไม่ต้อง ตัวก่อนดอมๆ ไว้ด้านนี้ นั่นนะกะ เออ มันซุกแต่มันมีหยังตุ๊ปี้ว่าแต่กะ โอ้ย ใครโหเลย แป้บ้านแป้จอง แป้ปี้แป้น้อง แป้ว่าก้านเมแค่ไหน โอ้โห มันเรื่อง มันไผมันเดือดปวด มันเดือดแก่ ไผซะละ มันตั๋วแป้มันมีโล แต่ว่าเมนี่เรื่องหมดสมโดนนั้น อย่าอาเกิน เป็นก๋ำลังใจ๋ตุ๊ปี้เน่อ โอ้ ขอบคุณปี้อ้ายเฮานักๆ เน่อ ลื้อหลง ผมก็บ่ฮู้ อันไปเปิดอันสถานีอันเปิ้นก็ 96 น่ะ แบบเบอร์ก็อย่างนั้นตุ๊ปี้ บ่ใจ้ว่านี่อะไร อ๋อ จึงวะเนี่ย ก็นี่จึงวะเนี่ย พวกเจ้าก็มาจึงวะเนี่ย อ๋อ ที่ย้ายมานี่ เออ เพื่อออกแล้วนี่เนาะ อ๋อ บ่ได้ฟังเพลงอันเก่าแห่งความหลังกันวะเนี่ย เออ โธ่ นี่เปิดเอาโธ่ ท่านพระครูเปิ้นขางออกสถานีจะเมื่อตี 2 กึ่งอะโธ่ เพลงม่วนๆ นั่นน่ะ ผู้กว่าน่ะกะ อันนี้บ่ย้ายแล้ว อันนี้บ่ย้ายแล้ว ดึงมาที่นี่อะ แม่นนั่นน่ะ อ้าว ขอบคุณปี้อ้ายเฮาเน่อ ครับ สาธุ ลื้อหลง ลื้อหลง อ้าว เข้ามาแถม 0899556506 ตังปี้อ้ายเฮารอจอมยุทธรอฟัง เออ เจริญปอน ไหว้สาเจ้า ตังใดจ๊ะ ห้วยไซ ห้วยยาบ เออ ปี้น้องห้วยไซ ห้วยยาบ มาแล้ว มาแล้ว แม่หยังก่อ เจ้า เจ้า แม่เข็มทองเจ้า แม่เข็มทองเนาะ เจ้า โอ้ จื้อจัดงามเลย ห้วยไซ ห้วยไซ ห้วยยาบ ก๋ำลังใจ๋นะ ฟังเจ้าหลังกะ ฟังไหน ฟังคืนไหน 104 นะเจ้า อ๋อ นึกว่าฟังตะคืนหัวใจ๋อันนี้ ฟัง 104 เจ้า คุณยองเหมือนกั๋น 104 เจ้า ขอบคุณแม่เข็มทองนักๆ เน่อ ผู้ก็มาแถมเนาะ เจ้า เจ้า สาธุ สาธุ ทอ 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 บุญเนตรไปไว้เนาะ ปด ทอ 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 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุเกี้ยว ศิลาพร ศรีเตี้ยเด้อ ฟังแต่เจ๊าแล้วเด้อ แม่สุขแก้ว เจ้า ไหว้พระฟังธรรมโตยกั๋นมาแต่เจ๊าแล้วเด้อเจ้า อ๋อ ดีก่ะ โอ้ ฟังตลอดรายก๋าน วันศุกร์วันเสาร์นี่เป๋นของตุ๊ลุงเนาะ เออ แม่นน่ะ แม่นน่ะ เจ้า ศุกร์เสาร์ แล้วก็ เจ้า แม่ วันก๋านนี่เป๋นสามเณรลักษณ์นะเจ้า เออ แถมก๋านเดียวนะก่ะ วันตี้ 2 เน่อ อันเจ้าของรายก๋านเปิ้นจะมาตลอดยาวเลย เออ วันตี้ 2 นี่เปิ้น 2 เดือนหน้า เปิดแล้วเนาะ เออ ครูบาอาจ๋ารย์ 2 เดือนหน้ามาหมดอะ อ๋อ เจ้า พระครูสถิตเขา เจ้า ต้านพระครูสถิตสารคุณเขา ต้านพระอาจ๋ารย์สมหวังเขา ต้านอาจ๋ารย์วรรณชัยเขา รวมตั๋วกั๋นนี่นะ เพราะว่าเปิ้นขยายเขต ตั้งแต่ 4 ทุ่มเถิง 5 ทุ่มเนาะ เจ้า ขอบคุณแม่สุขแก้วหลายๆ เน่อ ศิลาพร สลีเตี้ย เจริญปอน ไหว้สาเจ้า เออ อันนี้ตังใดแม่บุญปันนะ แม่ย้อยสันทรายเจ้า โอ้ แม่ย้อยสันทราย แม่สมภัทร เสียงใค่เหมือนกั๋น เจ้า ฝนตกอ่ะตุ๊ลุงทั้ง เออ มีหอมว่าอ่อยหน่อยเนี่ย ง่ายว่านะ เออ เหมือนกั๋นน่ะ ตกมันกั๋วมันเสี้ยงนี่ แค่มันซ้ำมาติ๊กๆ นะ อันเห็ดถอบก็จะออกมานี่ เดี๋ยวใค่ปลูกมันหน่อยแล้วลองเห็ดถอบอ่ะ เออ ก็มันย่ำลด 200 นะ ต้องมาลดเนี่ย เออ ว่าก็ได้มานี่เขาเอามาหื้อนะ เดี๋ยวนี้สอง ถ้าได้สองอัน เออ สองอันมาซุ่ม มาจ่วยอยู่ มันคูณหลายนี่ เจ้า เดี๋ยวนี้ยังแควนหน่อย ในข้าวมาขึ้นละ ฮะ เจ้า ก๋ำลังใจ๋ โอ้ ขอบคุณเน่อ แม่ย้อยสันทราย แม่สมภัทร แม่สมภัทร ขอบคุณหลายๆ เจริญปอน เจ้า ไหว้สาเจ้า ดังกอย แม่เอาเข้าใก้นำหน่อยเน่อ เจ้า แม่อยู่ไหน อยู่เมืองฝางเจ้า โอ้ ปี้น้องเมืองฝางมาแล้ว แม่หยังก่อ จื้อหยังก่อน่ะ แม่จันทร์ศรี ฮะ แม่จันทร์ศรีอะ เจ้า เออ อยู่แจ่งหัวลินเวียงฝาง อ๋อ แจ่งหัวลินน่ะ เจ้า อ๋อ ฟังชัดเจนดีแม่ มีสติ สอนใจ๋ดี เออ แม่ปานีเขายังมาตวยน่ะ แม่ปานี แล้วก็แม่จันทร์สมเขา ป้อหนานเขาลอฟังกั๋น เออ โอ้ ป้อน้อยบุญปัน ป้อน้อยบุญปัน ขอบคุณแม่จันทร์ศรีเน่อ ปี้น้องเมืองฝางหัวลิน เจ้า สาธุ สาธุ เจ้า ฟังกั๋นไป เปิ้นก็ฟังหลวงพ่อใหญ่แถมกำเน่อ หลวงพ่อครูบาแก้ว เจริญปอน เออ อันนั้นแม่วางหูกำแม่ อันมาเต็กลุงเฮ้ย แม่วางสายกำ เอาละ มาละ โอ้ เดี๋ยวๆ ฮัลโหล เออ เข้ามาใหม่ เข้ามาใหม่ 0899556506 อ้าว เจริญปอน อ้าว ติดแล้ว เอาดังๆ แม่อยู่ไหน แม่อยู่ไหน บวกเป็ดเจ้า เออ บวกเป็ดอะ บวกเป็ดเจ้า แม่ เจ้า บ่ใจ้อันแม่จินดากะ แม่ทองใบเจ้า แม่หยังก่อ แม่ทองใบเจ้า โอ้ แต่แม่ทองใบ แต่กะแม่ทองใบ เจ้า บวกเป็ดเนาะ อยู่ใน บวกเป็ด ใก้ๆ กับบ่อสร้างอะเนาะ เจ้า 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 ใก้กับบ่อสร้างนั่นแหละ อ๋อ ติดกับบ้านแม่จินดาหมู่นั้นนั่นแหละ เออ ฟังอยู่ม่วนดี เข้าใจ๋ดีเนาะ ดีกะ มันหยัง ฟังไป เจ้า เป๋นก๋ำลังใจ๋ ขอบคุณแม่ทองใบหลายๆ เน่อ สาธุ สาธุ เอาเข้ามาแถม เข้ามาแถมเลยๆ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง มาแล้วแม่ปราณี มณีจร ปี้น้อง เจ้า ตัง มม มม แม่ หนังเมินนะ ฮะ มม แม่มาวขี้เหล็กเนาะ เจ้า เจ้า ฟังชัดเจนดีเหรอ เจ้า ชัดเจนดีเจ้า ดีกะ ฝนตกกะเจ้าตุ๊ลุง มันตกเหรอ มันตก เจ้า เวตกเนอะ โอ้ ดีกะ ดีกะ มันตกก็ดีแล้ว เจ้า จุ่มเย็นนี้เนาะ เจ้า เจ้า ขอขอบคุณทุกคลื่นทุกสถานีเนอะ เออ อ่ะกะ อ่ะกะ ขอบคุณหมดแล้ว เครือข่าย ตี้เครือข่ายตี้เปิ้นหื้อเฮาได้มีความฮู้ มีแสงสว่าง แม่นอะ แม่นอะ เออ อัน เฮาจะได้มีความฮู้ตลอดไป ต่อๆ ไป โอ้ นะเจ้า แต๊ละ แต๊ละ มันก็มีอันเนี้ย มันเป๋นยาจิตยาใจ๋นะเด้ มันม่วนนะ เจ้า ตุ๊ลุงก็ โอ้ มันตึงใค่มันแจ้งอยู่หั้นน่ะ ตุ๊ลุงอะ เจ้า ให้ก๋ำลังใจ๋ตุ๊ลุง ขอบคุณ นะเจ้า แม่ปานีเน่อ สาธุ เจ้า สาธุ อันนี้นี่เปิ้นเป๋นแฟนพันธุ์แท้แต๊ๆ ฟังตลอดนะ เจริญปอน กราบไหว้สาพระอันตุ๊ลุงเจ้า โอ้ อันนี้ปู๊นป่าเหว ป่าเหว เออ ป่าเส้าเนาะ เจ้า แม่หยังก่อ แม่หยังก่อ พรเจ้า อ๋อ แม่พรเนาะ ป่าเส้า ป่าเส้าละปูน เจ้า ฟังตุ๊ลุงอยู่เน่อเจ้า อ๋อ ดี โอ้ ครับ พยายามเข้านะ โอ้ กว่าจะเข้าได้นี่ ยากขนาดเลยเจ้า เออ ต้องพยายาม บึดจะรอฟังตุ๊ลุงอยู่นะเจ้า เออ บ่าย 3 นะ บ่าย 3 ได้อยู่ก้าเนาะ เจ้า ได้อยู่เจ้า เออ ว่าก็ได้ยินโทรหาอนาลัยอยู่เนาะ อนาลัย อนาลัย เปิ้นบอกว่าจื้อเปิ้นนะ มีความอาลัยหยังนะ เออ เจ้า เปิ้นอาลัยใจ๋ติดหยังสักอย่างแหละนะ ฟังน้ำตกกับ เจ้า พี่นิมนต์ได้ นกฮ้อง เจ้า ของก้านี่นะ ตุ๊ลุงก็ฟังตลอดอะ เจ้า นี่ที่ว่าตุ๊ลุงก็ฟังเหมือนกั น โอ้ ฟังก็ โธ่ ฟังจ๋นจบละ จบแล้วก็สวดมนต์ปะเดี๋ยว เจ้า เสียดายวัฒบาทนี่ อาจ๋ารย์นพพรนั้นได้จัดรายการ แต่ อ๋อ ประมาณนั้น โควิดตะไพนี่หายกะ เปิ้นก็มากะ เจ้า ฟังมหาสมพงษ์เขา เออ เนาะ ตุ๊ลุงอุดเขา เจ้า เจ้า ขอบคุณแม่พรหลายๆ เน่อ เจ้า สาธุ โอ้ สาธุ สาธุ โธ่ กราบไหว้สาเจ้า อันนี้เปิ้นเข้าเถิงธรรมเน่อ สวดมนต์ก็เก่ง หยังก็เก่ง แม่พรนี่นะ เปิ้นอยู่ป่าเส้า ป่าเส้าละปูน เพราะว่าไปตางป่าเหวป่าเส้าปวกอะเนาะ เอาเข้ามาแถม เข้ามาแถม ไหว้สาเน่อ หลวงพี่มานิต ครับ กราบนมัสการครับ โอ้ ฝนก็บ่ตก เปิดงานเน่อ อากาศมันเย็น ใจ๋ตุ๊ลุงยองก็เย็น ศรัทธาได้ยินเสียงเทศน์ก็ใจ๋เย็น เออ เพลงก็ม่วนนะ ก็นั่นกะ เพลงก็ม่วนดีเนาะ มันทุกอย่างเป๋นอาหารหูต๋อนเจ๊า แม่นน่ะ แม่นน่ะ เพลงถ้าฟังดีๆ ก็เป๋นธรรมะนะ โอ้ แต่กะ โอ้ ต้มก่อนนี่เปิ้นจัดเพลงเนี่ย เปิ้นเลยคิด จินตนามา มันหันภาพโล เออ มันหันภาพน่ะ เบื่อลำน้ำ เฮาไปแอ่วดอยนี่ ไปแอ่วดอยก็ไปเซาะเห็ดถอบนี่ บ่าเดี่ยวนี้เฮาไปเซาะเห็ดถอบตี้ดอยเนาะ มาหาน้ำตกเนาะ นั่นน่ะกะ มันมีน้อย เออ ธรรมชาติมันมีมาน้อยเนาะ บ่าเดี่ยวนี้โควิดจะไปเนาะ ยุงลายจะมาหามึงเนาะ แม่นน่ะ วันนี้จะไปละปูนนะลุง โอ้ ดีกะ ไปวัด ไปบ้านเขาดำเตียน อันไอ้ตี้บ้านจอมยุทธนะ อันปะตุปา ญาติโกโหสิกากั๋นเนี่ยเนาะ ต่อเนื่อง สงเคราะห์กั๋นไป สงเคราะห์กั๋นไป อันหนักกะอันแบ่งปันสุขนี่บ่ได้ เขาจังปลูกใส่รถไว้ละ เออ นั่นกะ สำพองก็เอาไปนักลำปานนี้ เอากิ๋นสักสองสามชิ้นก็ปอ กะปันเปิ้นกิ๋นพองกั๋นเนาะ เออ นั่น ตุ๊เจ้าเขาเปิ้นไปกุมข้าวมา เปิ้นยังอุตส่าห์เอาไปใส่ในตู้ปันสุขหมดอะ แต่ว่าเนี่ยผมไล่เอาอัฐทานไปแจกเนาะ แม่อำพันธ์กับแม่ชูศรีเขาว่าเปิ้นใส่บาตรนักเนาะ เออ 60 คน 70 คนหันจะได้ ผมจะนับกระจาย มี 10 คน นอกนั้นเทวดามัน มันตึงอั้นเนาะ เขาก็เอาหมอกปอฉันเนาะ อะไรนะ เขากิ๋นข้าวงานแล้วมาจัดเน้อ จะสูงไปจะแก้กั๋นเนี่ยเนาะ เอามาเก็บไว้ แบ่งปันกั๋น ลุง พายุลำพันธ์นี่มันเหมือนจื้อคนเนาะ เออ นั่นกะ มันจื้อแบบไทยๆ ลำพันธ์ มันไปถล่มตังปุ้นเนี่ย มันมาถล่มตังเฮาสักกำเนี่ย ไทดำลำพันธ์ เออ ถ้ามันหนักลงไปอย่างโคราช โอ้โห บ่ใค่ได้ แต่บ้านปัง อย่างนั้นปังนะ ตี้เป๋นฝนตกกำเดียวแต่นอนน้ำหนองของโลกนะ ธรรมชาติมันมาอย่างนั้นนะเนาะ ลุงเนาะ เออ อากาศมัน ธรรมชาติจัด โอ้เนี่ย ปะโถ ไม้ตะเล่าตะโกนเนี่ย ไม้อันยุมหินน่ะ ก็เฮาไปตอนนั้น เฮาบ่ใค่ไปสะน้อยแล้ว เป่งลึ่งอะ มันกุนใส่อันสัพพะทนโลงอะ ธรรมชาติจากน้ำนองเนาะ แผ่นดินไหว ภูเขาไฟระเบิด ภัยต่างๆ พวกนี้นะ ภัยต่างๆ ภัยธรรมชาติ ถ้าภัยจากคนเนี่ยก็สู้ฮบกั๋นจ๋นฮู้จ๋นเนี่ย จะได้ แต่เอาจ๋นแป๊จ๋นก้านกั๋นนะ แม่นละ แม่นละ ถ้าปะทะคารมกั๋นนี่มันก้านกั๋นสักเตื้อเนาะ ตุ๊ลุงเนาะ เออ ตุ๊ลุงนี่สู้เปิ้นบ่ได้อะ เออ เขาถ้าปะทะคารมติดกั๋นนี่นะ มันก็อย่างนั้น นกอันไก่กับอันนกดูว่าวนะกะ ต่างคนต่างฟังกั๋นนะ เอาแฮงติ๊กๆ กั๋นเลยต๋ายตึงกั๋ว ถ้าภัยธรรมชาติมาจากโรคภัยไข้เจ็บเป๋นมหันต์เนาะ 10 ปี๋ 50 ปี๋ 100 ปี๋ มันจะวนมาละเนาะ อ่ะกะ ฮักษาตั๋ว ป้องกั๋นตั๋วเฮาเนาะ ไข้หัวโดยยิ้มแย้มแจ่มใส แต่ว่า นะครับ เนาะ ยิ้มแย้มแจ่มใสไป เอ้ย สู้กั๋นไปเนาะ เอ้า วันนี้อู้กับตุ๊ลุงได้ โอ้ ขอบคุณเน่อ หลวงพ่อมานิด โอ้ โอ้ วันนี้เปิ้นจะมางานขาวดำตู๋ป๋าไปเน่อ กับญาติธรรมเปิ้นนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตังใดจ๊ะแม่ แม่พินป่าแดดนะ โอ้ เจ้า แม่พินป่าแดดมาแล้ว ป่าแดดในเมือง ฟังเจ้าแล้วเนาะ เจ้า ฟังตั้งเพลงแรกมาแล้วเจ้า โอ้โห ตื่นเจ๊าลูก เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ โอ้ ขอบคุณเน่อ แม่พินเน่อ สาธุ สาธุ เข้ามาแถม เข้ามาแถม 0899556506 เจริญปอน กราบนมัสการเจ้าตุ๊ลุง คุณโยมดีเจ คุณโยมพิสมัย เจ้า ว่าไปเลย ท่อง ท่องเหมือนนั้น นั่นนะ ตะกี้อะ น้องโทรผิดอะ ไปโกดหาท่านพระครู อันนี้มันตึงมีโด แต่ตุ๊ลุงเนี่ย แต่เปิ้นออกรายก๋านเปิ้นโทรไว้นะ เปิ้นก็โทรสลับมาตี้ตุ๊ลุงอยู่เหมือนกั๋นนะ ใช่ น้องตั้งอันสายด่วนเอาไว้ ด่วนตุ๊ลุงหมายเลข 2 เปิ้นหมายเลข 4 ก็ลืมอะ ก็ถูก แล้วน้องก็ลูกเจ้านะ ได้ยินตั้งแต่คุณหมอค่ะ แล้วนะ เพลงแรกเลยกะ ก็เช็คดูว่าพระอาจารย์น้องจะเชื่อมสัญญาณมากี่โมงนี่นะ โอ้ ตั้งแต่คุณหมอครับละ โอ้ อ้าว ยินดีโยมพิสมัยนักๆ เน่อ แลงบึกก็ฟังแถม แลงบึกก็บ่าย 3 เนาะ ขอบคุณเน่อ แน่นอน อยู่กับใจ๋เจ้า เจริญปอน เอิ้นไปตางปู๊นตวยเน่อ วัดศาลา วัดศาลา หลวงพ่อพระครูโชติสุวรรณสอน ไปสาบารมีธรรมต้านเน่อ พูกนี้เปิ้นจะไปตานหื้อครูบาหลายวัดเนาะ ครูบาอินตา เปิ้นจ๋ำประจ๋ำทุกวัน 23 อะ ตี้ 23 ของเดือน เจริญปอน นมัสการเจ้า ยายพรมาแล้ว ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ กดแต่เมื่อเดียวเจ้าเลย เออ ดีกะ อัน ได้ฟังเพลงอยู่กะ ฮะ ได้ฟังน่ะ เออ ฟังเพลง ดีกะ คือจะ เจ้าสิวัด เออ เพลง ฮะกะ ฟังไปอันน่ะ แก้ง่อมแก้เหงาไปเน่อ แต่ว่า นี่แต่ว่าก็จะว่า ว่าอยู่หื้อน่ะ โทรไปตี้ตุ๊ลุงน่ะ เออ ว่าโทรมาหาตุ๊ลุงไปนี่ สลัมกะ เอ้ย จักวิทย์นี่ ฮะ เพราะว่าวันศีลเนี่ย แต่ต้านพระครูเปิ้นก็บ่จะเข้ารายก๋านเหมือนกั๋นนะ ว่าวันศีลใหญ่ศีลหลวงอย่า เปิ้น โทรไปที่วัด เปิ้นก็เอาเทปใส่ เทปธรรมะใส่อะกะ มันจะว่าอันสถานี ตี้สถานีดี เปิ้นเอาเทปธรรมใส่ เปิ้น มันเป๋นวันศีลเนี่ยหลวง เป๋นวันศีลใหญ่ศีลหลวง แล้วก็ศรัทธาเปิ้นมา เปิ้นมาตั้งโก๊ะเข้ากั๋นกะ สถานีเขาก็เปิ้นเทศน์ธรรม เออ อันนั้นเปิ้นเทศน์ครูบาอินทรเนาะ นะ น่าจะอัน ครูบาอินทร หยัง เออ น้ำเสีย น้ำสี่ น้ำสามน่ะ เออ เออ ก็เดี๋ยวก็ฟังธรรมาลัยโลดโผนนำนะ พระธรรมาลัยโลด ธรรมาลัยโผด ธรรมาลัยโผด ก็เดี๋ยวเกินปู๊น ปู๊นนั้นคืนของ 91 ปู๊น คืนสีขาวปู๊นเนาะ ขอบคุณยายพรนักๆ เน่อ สาธุ เออ ก็เดี๋ยวฟังต้านมหาประสิทธิ์ต่อตุ๊ลุงเนี่ยกะนะ ก็เดี๋ยวต้านพระมหาประสิทธิ์ธรรมาภินันโท เปรียญธรรม 8 ประโยคนะ วัดจ๊างก๊ำ เปิ้นจะต่อรายก๋านตุ๊ลุงนี่แหละ ไปไหลคืนไปไหนเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาแล้ว แม่พญา แม่พญา แม่จันเรือนใส เออ เดี๋ยวผมฟังไง อาหารตั้งใจ๋ อาหารตั้งใจ๋เนาะ นั่นน่ะ ตื่น โอ้ มันได้อู้ตุ๊ลุงเมินละ เออ นั่นก่ะ โทรมาพ่องก่ะ จะได้ฮู้ว่าเปิ้นฟัง เดี๋ยววันหลับอยู่ก่ะเนี่ย เออ หลับ โทรกว่ามันนี่ติดอะ ไปเช้าตื่นแล้ว อ๋อ เปิ้นว่ามันติดยากเหมือนกั๋นนะ มันติดยาก ดีแล้ว ดีแล้ว มันโดนอะ ติดแล้วก็ดีอะ ติดแล้วก็ได้อู้กั๋นให้หน่อยก็เอาแล้วเนาะ วันนี้ยาวเถิง 7 โมงพุ้นน่ะ อ๋อ ต้านพระครูเปิ้นติดงาน เปิ้นไปเฮือนใหม่ เออ ต้านมหาประสิทธิ์เปิ้นก็ติดตี้ห้าก่ะ ตี้ฝายหินนี่ก่ะ เออ ทีนี้ก็ง่ายแล้ว ก็ตั้งแต่ 8 เถิง 9 โมงนี่ก็ฟัง 96 เน่อ ต้านมหาประสิทธิ์เปิ้นจะออก กิ๋นข้าวงายแล้ว เคารพธงชาติแล้ว เจ้า เจ้า แต่คืนอันนี้ฟังธรรมะก่อนหลับต๋าจุดจบอะ ตุ๊ลุงอะ ฟังเทปเก่าเปิ้นนะ ฟังย้อนหลัง ฮู้ข้อมูลเปิ้นหากะ ชัดเจนดีเน่อตุ๊ลุง โอ้ ขอบคุณแม่จันเน่อ แม่จันเรือนใส สาธุ สาธุ โอ้ แม่จันเปิ้นก็เฝ้าของดีนะ ของดีเปิ้น เดี๋ยวเข้ามาใหม่เน่อ เออ เดี๋ยวๆ โอ้ อ่ะ เจ้า เจริญปอน แม่อยู่ไหน อยู่บ้านแม่โป่งดอยสะเก็ดเจ้า โอ้ มาแล้ว ดอยสะเก็ดมาแล้ว แม่โป่ง แม่หยังก่อ เจ้า แม่ฟองคำ ติ๊บแก้วเจ้า โอ้ แม่ฟองคำ ติ๊บแก้ว ฟังตึงวันนะเจ้า เจ้า ดีก่ะ ฟังตึงวัน เดี๋ยวยาใส่เจ้า เออ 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 อัน เออ เจ้า อยู่บ้านหยังก่อ เจ้า แม่โป่งอะ อยู่บ้านบ่อทองเจ้า อ๋อ ป่าไผ่บ่อทองเจ้า โอ้ วัดพระครูนะแก บ่อทอง เจ้า พระครูพุทธิธรรมรักษ์เจ้า เออ นั่นๆๆ บ่อทอง เออ ป่าไผ่ เจ้า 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 อันนี้เป๋นก๋ำลังใจ๋นะเจ้า ฟังตึงวันเจ้า อ๋อ ขอบคุณหลายๆ เน่อ มีความสุขเจ้า เออ ดีละ ธรรมะ ดีละ เป๋นตางใจ๋ แม่นอะ ยาใจ๋เจ้า โอ้ แต่กะ แต่กะ แม่ โอ้ เออ เจ้า แม่ผ่าหัวใจ๋มา 2 ปี๋แล้วเจ้า อ๋อ อยู่ดีมีสุข แล้วก็เอาธรรมะเป๋นตี้ยืดเจ้า นั่นๆ เจ้า ฟังธรรมะไปหลวงเนาะ เจ้า เอาเป๋นตี้ยาใจ๋ เจ้า เจ้า ยาใจ๋คนจน เออ นั่นเป๋นเพลงนี่ เจ้า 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 อ้าว ขอบคุณ เจ้า แม่คำ เจ้า แม่คำฟอง เออ แม่ฟองคำ เออ แต่ ติ๊บแก้ว เออ ติ๊บแก้ว แม่ฟองคำ ติ๊บแก้ว เจ้า เออ เจ้า วัดพระครูพุทธิธรรมรักษ์ เออ เจ้า นั่นกะ โอ้โต้ หลวงพ่อเปิ้นก็ฟังตุ๊ลุงอยู่ สาธุเน่อแม่เน่อ เจ้า โทรหา ตึงวันนะตุ๊ลุงก็โทรหา พระครูพุทธิธรรมรักษ์โทรหา เออ นั่นกะ แม่ว่า โอ้ บ่เดียวนอนบ่หลับเนาะ เฮาฟังกั๋นนี่เน่อ เออ เออ เอาอย่างเงี้ยเป๋นยาใจ๋หรอก แม่นๆ แม่นๆ อายุเต้าเดียวกั๋นนะเจ้า อ๋อ พระครูน่ะเจ้า 50 เต้าใดอะ 50 เต้าใด เออ 72 นะเจ้า โอ้ 73 ย่างเจ้า 72 73 ย่าง เจ้า รุ่นปี้หลวงพ่อมานิตปี๋กั๋นน่ะ หลวงพ่อมานิต 71 อะ เจ้า เจ้า ตุ๊ลุงได้ 30 อะ เจ้า เจ้า ขอบคุณนะแม่เน่อ แม่ฟองคำ เจ้า สาธุ เออ เจ้า เจ้า บุญฮักษาก้ำจู เอ้า มาแถมมา โอ้ แถมสายเดียวนะกั๋นน่ะ เจริญปอน ไหว้สาเจ้า สายสุดท้าย สายสุดท้าย สายตี้ 19 เถิง 29 เนาะ ตุ๊ลุงอู้ยาวไป อันนี้ตังใดนะแม่ ตังปอยใต้เจ้า โอ้ แม่แดงอะ เจ้า โอ้ แม่แดงดอกตาลล่อม กดตั้งแต่สายแรกอะ ติดไปเดียวอะ เป๋นคนตี้นึ่งเน่อ เออ เออ ปิดท้ายกับลูกหลานโคฮอมน่ะนะ เจ้า ก็ได้บุญแล้วเน่อ เออ นั่นกะ นั่นกะ โอ้ ขอบคุณหลายๆ ก็เดี๋ยวก็ เจ้า เดี๋ยวก็ตัดต่อตี้คลื่นสีขาวทำนะ ขอบคุณเน่อ